าน ยังว่าเปรี้ยวไม่เหลียวแล ตื่นเจ๊าขึ้นมาก็ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเส้ง ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป็นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ตนจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชน นักศีลนักบุญคุณดีตังหลายเนาะ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่งตังหลาย ตื่นจื้นขึ้นมา ก็มาฟังรายการสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายการเสียงธรรมแสงทอง ซึ่งก็ดำเนินรายการบริหารเวลา โดยตนตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นในยามค่ำคืนก่อนตี๋นฟ้าจะยก ก่อนตี้จะแจ้ง ในขณะตี้ต้านตังหลายบางคนก่ำลังอยู่ในห้วงแห่งความนิทรา ก่ำลังหลับไหลกั๋นอยู่เนาะ เป๋นอาหารต๋าระยะหม้ออี้นะ มันหลับโมนดีนะ แต่ก็บางคนก็นอนบ่หลับก็มาฟังรายการสัพเพเหระเน่อเนาะ วันนี้ก็มาปะกั๋นเป๋นวันเสาร์ ศุกร์เอาเหล้า เสาร์เอาหน่วย วันนี้วันเสาร์ตี้ 26 วันนี้เนาะ 26 สิงหาคม พุทธศักราช 2566 เข้ามานี่ วันนี้มีกิจกรรมเน่อ วันเสาร์เฮาจะมีก๋านยกวัดมาบ้านนะ เอาแต่ก่อนอื่นนั้น ก่อนตี้จะเอิ้นเอ่ยไปตังสถานีวิทยุคลื่นบุญต่างๆ ตี้เปิ้นลิงก์สัญญาณเอารายการเสียงตุ๊ลุงนี่ไปสู่เถิงบ้านเถิงจองเนาะ ตุ๊ลุงก็จะนำไหว้พระหื้อเกินเน่อ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลกับตนกับตั๋วกับครอบกับครัว ลูกหลานต้านเต้า ถ้าว่าได้ก็ว่าตวยได้เนาะ ศรัทธาบ่ห้าม นอนหั้นว่าหั้นเนาะ มันต้องลุกมาเด้อเนาะ มันเจ๊าอยู่ เอาพร้อมแล้วกราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิ โส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้วเนาะ ตังพระแก้วเจ้าตังสามประก๋าน จงดลบันดาลมาปกป้องคุ้มครองฮักษาวัดวาอารามข่วงแก้วตังสาม ตลอดเถิงครูบาอาจ๋ารย์ พระสงฆ์องค์สามเณร ขะโยมพระน้อยเนาะ อยู่กับวัดกับวา ขอหื้อมีสง่าราศี เผยแผ่สัจธรรมกำสอน ปั๋นปอนหื้อศรัทธาญาติโยมมวลๆ เน่อเนาะ พระเณรเณรน้อยก็ฝึกเอานะ เวลาใก้สลากหากไม้ก็ปั๋นปอนโวหารน่ะเนาะ มันจะมีในแบบในพิมพ์อะ เอวังโหตุนะ เวลาว่าเณรขอปั๋นปอนหื้อคนนี้เน่อ ตี้เปิ้นต๋ายไปก็ว่าได้เต็มตี้โดยบ่เก้อเขินนี่นะ ฝึกไว้เน่อลูกเณรเน่อ แล้วก็ขอศรัทธาญาติโยมเนาะ ป้อหลวงแม่หลวงเขาก็ดี มีสุขภาพพลานามัยสมบูรณ์แข็งแรง หน้าแดงแสงเห่อ กิ๋นข้าวลำกิ๋นน้ำลงเน่อ เป๋นร่มโพธิ์ร่มไทรของลูกของหลานนะ เวลาว่าเขาเยียะบ่ใจ๋ใส่บ่ถูกก็แนะนำเขาไปนะ ตุ๊ลุงก็ขอเป๋นก๋ำลังใจ๋อี่ป้ออี่แม่ตี้เดินเหินไปไหนมาไหนบ่ได้ ติดตั่งติดเตียงก็เอาวิทยุเนี่ยเน่อ เป๋นกู่เป๋นกี มันจะมีวันค่ำคืนฮุ่งนะ นอนบ่หลับก็ฟังไป ฟังบ่าเดี่ยวย้อนหลังได้ดูเนาะ ลูกๆ หลานๆ ก็จะไปกาดไปลี จะขับรถขับลาออกคุ้มออกโฮก็หื้อมีสติก่อนสตาร์ท รถมันหลาย อย่างบี้บินนี่ ระวังตึงหังเฮาหังเปิ้นตวย เดินทางแคล้วคลาดปลอดภัย ทั้งขาไปและขากลับเน่อนะ อ้าว แล้วก็ต่อไปก็ตุ๊ลุงก็จะได้ประกาศรายจื่อสถานีวิทยุคลื่นตี้เครือข่ายเปิ้นฮับสัญญาณรายก๋านธรรมะช่วงเวลา ตั้งแต่ตี 3 เถิง 5 โมงเนาะ ดังต่อไปนี้เน่อ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมนะ ของวัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ องคลุงในเมืองก็ฟังตั้งแต่เพลงมาแล้วเอวะนะ เปิดเพลงโบราณบ่าเก่าแห่งความหลังอมตะนิรันดร์กาล อ้าว ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดมน้ำบ่อซาววา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝางเน่อ หลวงป้อใหญ่เฮา ขอบคุณตุ๊ปี้จำเริญ โชติธัมโม ตุ๊ปี้โจ้ตวย แผนกควบคุมสถานีเทคนิคเนาะ ช่างเทคนิคเฮา ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง สันป่าตอง เจียงใหม่ FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิ เงาคำ คุณรุจิสมบัติ เงาคำเน่อ ก็ดังกั๋นไปละนะ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา จอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูวาปีวรมณิต ท่านพระอาจารย์ชวลิต ชยวังโส โซนใต้สายใต้ก็ฟังตั้งแต่เพลงมาเหมือนกั๋น โซนใต้สายใต้นี่นะ ขอบคุณสถานีวิทยุมนต์เสียงธรรม จากอำเภอแม่แจ่ม จังหวัดเชียงใหม่ วัดบุปผาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่ เจ้าคณะอำเภอแม่แจ่มเน่อ ขอบคุณท่านพระปลัดอุทัย ตึงสองอุทัยตวยนะครับเน่อ ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ที่บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ FM อยู่ปุ้นอำเภอเมืองปาน จังหวัดลำปางเนาะ ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ที่บ้านดงดำ อำเภอฮอด จังหวัดเชียงใหม่ FM 90.75 เมกะเฮิรตซ์เน่อ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์นะ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจินนะ พร้อมทีมงานนะ และขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง แล้วขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหาร โดยเมตตาบารมีธรรมหลวงปู่พระราชธรรมาลังการ ขอบคุณท่าน ผอ. ด้วยนะเนาะ FM 106.50 เมกะเฮิรตซ์เนอะ แล้วก็สีคำเรดิโอ FM 92.50 เมกะเฮิรตซ์ อยู่ที่บ้านนาเหลือง อำเภอเวียงสา จังหวัดน่านนะ อันนี้ก็เปิ้นลิงก์สัญญาณมานะ นำเอาเสียงตุ๊ลุงเนี่ยไปสู่ตันผู้ฟังที่อยู่ทั้งบ้านตังจองนะ ก็ฟังกันไปตามอัธยาศัย ทุกอิริยาบถสี่ จะนั่งนอนยืนเดินนะ ฟังจะได้ก็ได้หมดเนอะ ศรัทธาเนาะ มันฟังธรรมในกลางบ้านกลางจองกลางเติน กลางหอกลางเฮือน ก็เหมือนได้อาราธนาตุ๊ลุงไปนั่งอยู่บนเตินเตศน์น้ำเตศน์ธรรม เปื้อเป๋นความมังคละมงคลเนาะ ศรัทธาเนาะ เสียงน้ำเสียงธรรมเนี่ยมันเป๋นเสียงมงคลนะ เป๋นเสียงมงคล ซึมซับเข้าในหัวจิตหัวใจ แล้วก็กำสวดกำโยยามเจ๊าก็ดี ขจัดปัดเป่าโพยภัย เสน่ห์จังไร ไอ้ฮ้ายไอ้ขาดออกไปหนีไกลแสนวาเนาะ นำเอาสิ่งตี้เป๋นมังคละเป๋นมงคลเข้าบ้านของจอง อยู่ดีมีสุขเน้อ ศรัทธาญาติโยมตังหลายนะ ร้อยวาจาไม่จริงใจก็ไร้ค่า นี่ ร้อยสายตาไม่จริงใจก็ไร้ผล ร้อยความคิดไม่จริงใจ ร้อยเล่ห์กล ร้อยผู้คนไม่จริงใจก็ไร้ใจ แน่ หนึ่งวาจาถ้าจริงใจย่อมมีค่า ในสายตาถ้าจริงใจย่อมมีผล หนึ่งความคิดถ้าจริงใจย่อมได้ยนต์ หนึ่งผู้คนถ้าจริงใจย่อมได้ใจ คติธรรมคำคมของเมตตาบารมีธรรม หลวงปอท่านพระครูสาธุกิจจานันท์เน้อ อันนี้ลูกพี่ตุ๊ลุง ก็เปิ้นได้เขียนมาเนาะ ขอบคุณมา ณ โอกาสตวยเนาะ ศรัทธาญาติโยมก็ฟังกันไปนะ ฟังกันไป เดี๋ยวตุ๊ลุงก็จะมีกิจกรรม กิจกรรมก็จะมีการไหว้พระรับศีล โยงเข้าบาตร โยงเข้าพระเจ้ากันไป สุดท้ายก็เดี๋ยวตุ๊ลุงก็จะว่าธรรมเมืองเน้อ วันนี้นะ ป้อเลี้ยงณรงค์ กิติวงศ์เนาะ แล้วก็หลายๆ ท่าน แต่ป้อเลี้ยงณรงค์นี่ก็อยู่เมืองฝาง อยู่ปุ้นบ้านตุ่นมือ สันตุ่นมือนี่กันเนาะ เปิ้นก็ขอตุ๊ลุงเตศน์ธรรมสุดวาสาเลยนะ อุทิศบุญกุศลไปหาป้อหลวงใก้ แม่หลวงจันทร์เพ็ง กิติวงศ์ นางคำ แม่คำมูล กิติวงศ์ แม่ทองพัด สะอาดล้วน นางสาวศิริรัตน์ ทองคำ แม่บัวเจย กองตองกาย แม่ประกายคำ กิติวงศ์ เจ้ากรรมนายเวรแถมหลายหลายเนาะ ก็จะได้เตศน์น้ำเตศน์ธรรม ป้อเลี้ยงณรงค์ ลุงลูกเตยเนี่ยนะ พนันพัด พนันพัดฮ้องมาเนาะ แล้วก็งานวันเกิด อันนี้แหมท่านหนึ่งเด้อ ซึ่งเป๋นลูกเป๋นหลานของแม่เพ็ญ ขาวเตี้ย ลูกสาวของนายอเนก ชัยกาวิน ปุ้นไปอยู่บ้านสันทรายปุ้นนะ เป๋นเจ้าภาพธรรม วันนี้ก็จะเตศน์ธรรมวันเกิดหื้อน้องเด็กหญิงจิตรลดา ชัยกาวินเนาะ น้องปลายฝนนะ อายุ 12 ขวบ ก็เตศน์หื้อศรัทธานะ แล้วก็เตศน์หื้อได้ฟังกันกะเดียวเกินนะ ทำกิจกรรมก่อนเนาะศรัทธาเนาะ ในเมื่อว่าถึงวันเสาร์ ตุ๊ลุงก็จะมีการยกวัดมาบ้าน จะโยงเข้าบาตร โยงเข้าพระเจ้า โยงขันแก้วตังสามกันไปนะ ศรัทธาญาติโยมตังหลาย เวลาว่าอี่ป้ออี่แม่เขาบ่ได้ไปวัดไปวาก็จั่วหื้อเนี่ยเนาะ ศรัทธาเนาะ จั่วเนี่ย สมมุตินะ จินตนาการว่าเฮาไปวัดไปวา เกยอี่ป้อไปนั่งโยงขันอะดุนี่นะ ก่อนนี่แต๊ๆ เฮ้ย โยงขันก้านี่นะ ควัดเข้าออกบาตรก้า เอาขันหอนใส่กั๋นเตศน์ก้า เอา ไผจะฮ้อมก๋านธรรมเน้อ นี่นะ เมื่อก่อนเปิ้นเอาขันหอนเนาะ เอา เสาวิหารจะบ่เหลื่อมมับมาบเนี่ย ตัวเอ้ย ยื้ออั้น ก็อีปออิงเสาวิหาร สักเตื้อก็เอาไว้ลบวิหารวะนา ตุ๊ลุง แล้วตุ๊เจ้าเปิ้นอัน ไผจะฮอม จะให้จะฮอม เฮาจะสร้างอันนั้นนี่ ตุ๊ลุง อีปอก็ลบวิหารนิดหน่อยอะเนาะ ลบยื้อ กัวเปิ้นฮ้องเป๋นเจ้าภาพ ว่าหลิ้นบ่ได้เน่อ ก็เอี้ย ศรัทธาญาติโยมเนาะ สร้างจินตนาการเน่อ เปื้อว่าเป๋นก๋านโทนกรรมนะ กรรมต่างๆ นี่ ของบ่กิ๋นก็ฮู้เน่า ของบ่เล่าก็ฮู้ลืมนะ ศรัทธาญาติโยมตังหลาย จบรายการจากกิจกรรมแล้วก็จะเตสน์น้ำเตสน์ธรรมกั๋นเป๋นลำดับต่อไป อ้าว พร้อมแล้วเน่อ โยงขันแก้วตังสามพร้อมกั๋นไปเลย มีอันความสุขกายสบายใจ๋ ครอบครัวอบอุ่นเนาะ ปะกั๋นวันนี้แล้ว บ่หื้อกาดแก้วเสียเวลา กะเดียวกั๋นเน่อ ตุ๊ลุงก็จะได้อันทำกิจกรรมกั๋นเน่อ มีกิจกรรมหยังของตุ๊ลุงมีหลายอยู่นะ ก็อีกอันน่ะ มีอันอย่างกู้เตื้อเนาะ อย่างเฮาไปวัดไปวา วันพระวันศีล เดี๋ยวนี้ยกวัดมาบ้านเนี่ย มันจะอยู่มาทั้งหมดนะ มันแป้แหละ สมมุติเอา สมมุติว่าเดี๋ยวนี้เฮาไปวัดนี่ก็ฮู้เนาะ เฮาไปวัด ตุ๊เจ้าก็พร้อม ปู่จารย์ก็พร้อม โอ้ วันนี้มากั๋นนักกั๋นหลาย วันนี้ขึ้นศักราชใหม่เนี่ย โอ้ มีแบบว่าท่าน สจ. ดู ท่านนายก ท่านกำนัน ปอหลวง กำนัน ผู้ใหญ่บ้าน สารวัตร แพทย์ ดู มากั๋นหมด ผอ. ศรัทธาญาติโยมเฮาก็มากั๋นนักกั๋นหลาย ลุ่นศาลานั่งระยะห่างปอสมควรเน่อ ไปไก่กั๋นล้ำไปนะ เอาละ เพื่อว่าบ่หื้อเป๋นก๋านเสียเวลา โยงเข้า โยงขันแก้วตังสามเน่อ Namāmi buddhaṃ guṇasāgarantaṃ, namāmi dhammaṃ munirājadesitaṃ, namāmi munirājasāvakaṃ. Accayo no bhante accagamā yathā pare yathā mūlahe yathā akusale ye mayaṃ buddha dhamma saṅghatesu tiraṭṭhanesu atīte vā paccuppanne vā āvi vā yadi vā raho vā kāyena vā vācāya vā manasā vā pamādaṃ vā agāravaṃ vā akāsimhā disvā yathā dhammaṃ paṭikaroma tesaṃ no bhante buddhādiratanattayaṃ anukampaṃ upādāya accayaṃ accayato paṭiggaṇhantu khamantu sabbaṃ dosaṃ āyatiṃ saṃvarissāma punevaṃ karissāma sañcicca dosaṃ asañcicca dosaṃ sabbaṃ dosaṃ khamantu no. จบไปอย่างนี้แล้ว ลุงเอ้ย เอา ต่อไปก็โยงเข้าภิกขาหารเน่อ ว่าพร้อมกั๋นไปเลย Namāmi dhūpapupphalājadāne odanabhikkhāhāradāne sahaparivāradāne varadakkhiṇeyye kāyadvāre vacīdvāre manodvāre sañcicca pamādena vā asañcicca pamādena vā kāyakammena vā vacīkammena vā manokammena vā atītadosaṃ paccuppannadosaṃ sabbaṃ dosaṃ khamantu no. Dutiyampi tatiyampi namāmi dhūpapupphalājadāne odanabhikkhāhāradāne sahaparivāradāne varadakkhiṇeyye kāyadvāre vacīdvāre manodvāre sañcicca pamādena vā Asañcicca pamādena vā kāyakammena vā vacīkammena vā manokammena vā atītadosaṃ paccuppannadosaṃ sabbaṃ dosaṃ khamantu no. เอาแล้ว จบไปแถมอย่างนึ่งแล้วลุงเอ้ย ต่อไปก็โยงข้าวพระเจ้าเน่อ ปู่หลามเอาไว้กำเนาะ Imaṃ odanapiṇḍadānaṃ tiratanānaṃ sakkaccaṃ dema pūjema. Dutiyampi imaṃ odanapiṇḍadānaṃ tiratanānaṃ sakkaccaṃ dema pūjema. Tatiyampi imaṃ odanapiṇḍadānaṃ tiratanānaṃ sakkaccaṃ dema pūjema. Dīgharattaṃ hitāya sukhāya yāva nibbānāya saṃvattantu no. อ้าว จบไปแถมอย่างนึ่งแล้ว ต่อไปนี่ก็อันสุดท้ายนะ จะมีก๋านโยงข้าวบาตรเน่อ เฮาผ่อเนาะ ป้อจ๋ารย์เปิ้นจะเป๋นเนติแบบอย่าง เปิ้นจะไขฝากระติกหื้อหน่อยนึ่งนะ งับเงิงไว้หั้นนะ อ้ายออกจุ่งจุ่งจุ่งอะ แล้วเปิ้นจะเจาะใส่เกล้าใส่หัวว่าพร้อมกั๋น Sādhu okāsa odanapiṇḍapātaṃ dānaṃ nibbānapaccayo hontu no niccaṃ. Odanapiṇḍapātaṃ dānaṃ nibbānapaccayo hontu no niccaṃ. Odanapiṇḍapātaṃ dānaṃ nibbānapaccayo hontu no niccaṃ. เอาแล้ว ศรัทธาญาติโยมตังหลาย กิจกรรมแบบกำว่าต่างๆ เนาะ กำโอกาสต่างๆ จบลงไป ต่อไปก็ไปยายแถวกั๋นเน่อ ไปยายแถวตั้งแต่ปู๊นหน้ากุฏิครูบาโฮงหลวงปู๊นเน่อนะ เตวบุตรป้อจายอยู่แถวหน้า เตวดาผู้หญิงหรือว่าสุภาพสตรีอยู่แถวหลังเนี่ย ก่อนตี้เฮาจะใส่บาตรนั้นก็ถอดแคปถอดเกิบเฮนะ ไปยายแถวก่อน เอา ใค่โยม ใค่โยม แก้วคำเขา ม้ามจูเขามีไหน เอาก่อนเน่อ กะละมังถังเป ข้าวสอบนะ ซามูไร ข้าวสาร ถ่ายข้าวลุ่นบาตรเน่อ ถ่ายข้าวลุ่นบาตร ปู่หลาม ปู่หลาม เอาสวยไปนิมนต์ตุ๊ลุงทาเขา ก่อนนี้เปิ้นต้องไปนิมนต์กั๋นนะ ศรัทธา ตี้บุญโฮงปู๊น โฮงก่อนนี้เป๋นโฮงไม้อยู่บุญปู๊นเนาะนะ ตุ๊ลุงเขา ตังพระเณรเขาจะบิณฑบาต เปิ้นไหว้พระเจ้าตี้ห้องหน้าวางก่อนโด ไหว้พระเจ้า อะระหัง สัมมาก่อน เดี๋ยวก็ลุงมานี้นะ เอาละเน่อ ตอนนี้ก็เจาะใส่เกล้าใส่โหเน่อ ตุ๊ลุงทาเขาออกเดินแล้วนะ เดินรับบิณฑบาตแล้ว ข้าวของข้าพเจ้า ขาวดังดอกบัว ยกขึ้นเหนือหัว ถวายแด่พระสงฆ์ จิตใจจำนง ตรงต่อพระนิพพาน ขอให้ถึงเมืองแก้ว ขอให้แคล้วบ่วงมาร ขอให้ทันพระศาสนาของพระศรีอารย์ ในอนาคตกาลโน้นเทอญ เจาะใส่เกล้า เจาะใส่โห ดักกั๋นเน่อ ไปอู้กั๋นนะ ถอดแคปเอ ใผสุบหมดก็ถอดกุ๊บไปเน่อ สุโข โหมะ ไปไจ้ๆ เน่อโลงเน่อ สุโข โหมะ นะ กอยเยาะกอยหย่อง จะไปมือเหรียญถูกบาตรนะ จะไปอู้กั๋น จะไปถามตุ๊ ก่อนตุ๊ลุงปิ๊นตุ๊ใหม่อะ เปิ้นว่าหลวงป้อ เปิ้นบอกว่าจะไปอู้กั๋นเน่อ ไปกุมข้าวนะเนี่ย แล้วเขามาถามเฮาน่ะ เฮาว่าเฮา เดี๋ยวนี้เปิ้นเอ็นเนาะ อู้กั๋นน่ะ นี่ คนมันฮู้เนาะ เอาละเนาะ ตอนนี้หลังจากตี้พระสงฆ์องค์สามเณรเจ้าปิณฑบาตมา ปิณฑเรียบร้อยนะ เปิ้นว่าภิกขาจารรับบิณฑบาตมานั่งอยู่ตี้อาสน์สงฆ์ ติดเต็นท์สังเป๋นตี้เรียบร้อย ต่อไปเฮาจะได้ทำกิจกรรมเน่อลุงเน่อ เดี๋ยวนี้เฮาอยู่ในวิหารศาลาหลวงแล้วนะ สมมุติเอาเน่อ จะจินตนาการเอาเนาะ จินตนาการเอา เอาเน่อ ดักกั๋นเน่อ ดักกั๋นเน่อ เฮาจะเอาแล้ว เฮาจะเอาแล้ว เอาป้อครูโอนนะครับเหรอ ศรัทธาเฮาตังหลาย บ่าเดี่ยวนี้ก็ได้สมัยกาลเวลาแล้วเน่อ ต่อไปขอป้อล่าม ป้อล่ามตั้งจุดเตียนชนวนตั้งมั่นไว้ก่อนนะ เฮาจะได้เจิญท่าน สจ. วันนี้ได้รับเกียรติจากท่าน สจ. เน่อ เปิ้นได้มาร่วมทำบุญตักบาตรกับหมู่เฮาตังหลายขึ้นปี๋ใหม่ ศักราชใหม่ จิตใจ๋ใหม่ แต่ใจ๋เดิม ใจ๋บุญ ขอเจิญท่าน สจ. เป๋นประธานในก๋านจุดเตียนธูปปู๋จาพระรัตนตรัย ศรัทธาเฮาเจ้าข้าตังหลาย อยู่ในอาก๋านอันสงบระงับฮับปากเงียบนะครับ นี่ เสียงมันโหลเหมือนพระครู หลังจากนั้นก็เอา อันปู่ล่าม ปู่ล่าม ปู่ล่ามมานะวะ ผู้จ้วย ผู้จ้วย เคนขันศีลครับ หื้อตุ๊ลุงทากำ เนี่ย เอาละเน่อ ตอนนี้เฮาก็จะได้เวลานะ จะได้เอาศีลห้าเน่อ มังคละห้าข้อ มาประดับก๋ายประดับใจ๋ เสาร์ไหนเฮาก็มาปั๋นหื้อเตื้อนึ่งนะ เอาตั้งอกตั้งใจ๋เน่อ สำหรับอี่ป้ออี่แม่เฮาตี้บ่ได้ไปวัดก็จั่วเนี่ยเน่อ อันเนี้ยวัดนะ วัดจิตวัดใจ๋เฮานะ เอาปู่จ๋ารย์ว่าไปเลย มันหล้าแล้ว ต๊องบ่เต็มเหมือนขา เปิ้นจะไปใส่หอม ไปเก็บลำไยกั๋นอยู่ ต่อไปว่าเฮาก็จะได้ไหว้พระ ใค่แก่ไปกั๋น เสียงอย่างเขียวมีนะ เอาใหม่ เอาใหม่ เอา ตั้งใจ๋เน่อลุงเน่อ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตะติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตะติยัมปิ พุทธัง สะระณัง คัจฉามิ ตะติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตะติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุ มิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชชะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย สาธุ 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 เอา ฮับศีลไปเป๋นตี้เรียบร้อย ลุงเอ๋ย มังคละห้าข้อเนาะ ศีลห้าเนี่ยมันมีห้าข้อ เก็บไว้ดีๆ เน่อลุงเน่อ ไปเสียมันหาย กำมันหายแต่ละข้อนั้นก็บ่เป๋นหยัง ศีลหน้าตุ๊ลุงก็มาปันแถมเนาะ หายไปพ่องก็บ่เป๋นหยัง มันข้อใดเนี่ยห้าข้อมันจะขี้หาย ข้อมุสาเน่อเนี่ย แล้วก็จุลิ้นละอ่อนก้ามอย่างเงี้ยเนาะ แล้วแม่ก้าเนาะ เอาเต้าตื่นนะเนี่ยนะ ก็เป๋นธรรมดา เรื่องทำมาหากิ๋นเนาะ แล้วก็ศีลหน้าเฮาก็มาเอาแถมนี้เนาะ บ่เป๋นหยัง เอา หลังจากฮับศีลกั๋นไปเป๋นตี้เรียบร้อย ศรัทธาญาติโยม อันนี้จำลองมาจากวัดเน่อลุงเน่อ อี่ดูอี่ป้ออี่แม่เขา อย่างแม่ทาเขา แม่ย้อยสันทรายเขานี่นะ แม่ย้อยสันทราย แม่ทานี่เปิ้นว่าติดตั้งอี่แม่บ่ได้ไปไหน ตุ๊เหย ก็เฮาก็ยกวัดมาบ้านนะ มาอู้เอากำเนี่ย กำนี่มันหื้อมันหอมมันหายลุงเน่อ กำนี่หื้อมันหอมมันหาย หื้อมันติดอยู่ในจิตในใจ๋ ตุ๊ลุงก็มาทวนหื้อฮู้แหมกำเหมือนกั๋นเนาะ บ่ได้ไปวัดเป๋น 20 ปี๋ปู้นเน่ย กั๋วมันลืม เฮาก็มาทวนกำ แล้วก็สมมุติว่าเฮาเข้าเถิงพระรัตนตรัยเนาะ ก๋านเฮาไปวัดก็ยังแควนแถมหน่อยนึ่ง เข้าเถิงเนาะ หันวัดหันวา หันกราบพระเจ้าหลวง เดี๋ยวเฮาก็สมมุติเอานั่นนี่นะ สมมุติเอาเป๋นตี้เรียบร้อยนะ เอาละ ต่อไปก็ตุ๊ลุงจะสวดมนต์พญานกยูงทองก่อนเน่อ แม่นน่ะ พญานกยูงทองเนาะ แล้วก็ส่งจิตส่งใจ๋ไปปู๊น ไปปู๊นตวยเน่อ ตี้อุทยานธรรมพระสุนทรมุนี ตี้อี่ป้ออี่แม่เขา สมณะศรัทธา มูลศรัทธา เปิ้นไปกิ๋นไปตาน ไปเข้าดาวน์ ไปสวดมนต์ข้ามปี๋ ก็เดินทางปิ๊กมาโดยแคล้วคลาดปลอดภัยเนาะ ลูกหลานก็ดี ไปไหนไปเหนือไปใต้ ไปใก้ไปไก๋ ไปกับรถลายวดยานพาหนะ ก็ขอเดินทางแคล้วคลาดปลอดภัย ตึงไปตึงปิ๊กนะ พญานกยูงทองเปิ้นสวดบทเนี่ย เถิงว่านายพรานเปิ้นจะดักแฮ้วใส่คุบก็ต๋ามเต๊อะนะ ใส่เกิ้งก็ต๋ามเต๊อะเนาะ ใส่ไซใส่หายหยัง เอามันแคล้วคลาดปลอดภัยนะ เพราะว่าบทนี้เน่อลุงเน่อ Udetayañcakkhumā ekarājā harissavaṇṇo paṭhavippabhāso taṃ taṃ namassāmi harissavaṇṇaṃ paṭhavippabhāsaṃ tayajja guttā viharemu divasaṃ. Ye brāhmaṇā vedagu sabbadhamme te me namo te ca maṃ pālayantu. Namatthu buddhānaṃ namatthu bodhiyā namo vimuttānaṃ namo vimuttiyā. Imaṃ so parittaṃ katvā moro carati esanā. Apetayañcakkhumā ekarājā harissavaṇṇo paṭhavippabhāso taṃ taṃ namassāmi harissavaṇṇaṃ paṭhavippabhāsaṃ tayajja guttā viharemu rattiṃ. Ye brāhmaṇā vedagu sabbadhamme te me namo te ca maṃ pālayantu. Namatthu buddhānaṃ namatthu bodhiyā namo vimuttānaṃ namo vimuttiyā. Imaṃ so ปริตตัง กัตวา โมโร วา สะมัคคะปะยีติ โมระปะริตตัง สาธุ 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 แคล้วคลาดปลอดภัย แคล้วคลาดปลอดภัย แคล้วคลาดปลอดภัยเน่อ อ้าว จบไปแถมอย่างนึ่ง ตอนนี้ไปหยังแถม ก็เฮาก็จะมาอยู่อันนี้กะ ยอกุลโลมเนาะ จะยอกุลโลมกั๋นเน่อ ศรัทธาเน่อ แล้วก็ยังจะมีหยังแถม สัพเพ สัตตา อิทัง ยังกิญจิ วันตาน้อย วันตาหลวง เป๋นลำดับต่อไปเน่อ ศรัทธาเน่อ เป๋นหยังละนะ 7 วันไหนมาเตอเนาะ ต่อไปก็ไหว้กุลโลมเหมือนกั๋นหมดเน่อ สาธุ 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 ข้าขอยกมือ 10 นิ้วขึ้นตั้งหว่างคิ้วก่ายเกล้าเกศา ข้าขอนมัสก๋านไหว้สาพระปิตา 21 พระมารดา 12 พระแม่โพสพมีคุณ 39 คุณพระพุทธเจ้า 56 คุณพระธรรมเจ้า 38 คุณพระสังฆเจ้า 14 คุณอาจารย์ 10 คุณกรรมฐาน 8 คุณไฟ 6 คุณลมมี 7 คุณแม่ธรณีมี 21 คุณแม่น้ำพระคงคามี 12 คุณอักขระ 33 คุณศีล 5 มี 11 คุณศีล 8 มี 12 คุณศีล 10 มี 21 คุณจตุปาริสุทธิศีลมี 27 คุณอรหันตา คือมรรค 4 ผล 4 นิพพาน 1 รวมเป๋น 9 คุณอัสสาสะ ปัสสาสะ นิสสาวาอัสสะ คุณพระวิหาร 84,000 หลัง คุณพระมหาเจติยาเจ้า 84,000 ดวง ผู้ข้าตังหลายขออาราธนา พระคุณเจ้าตังหลายเหล่านี้จงมาเป๋นสร้อยประดับสำหรับก๋ายอันผาเสริฐ เมื่อผู้ข้าตังหลายจักดับจิตเสี้ยงจีวิตในสังขารปีใดเดือนใดวันใดยามใดคืนใดดังอั้นก็ดี ผู้ข้าขออาราธนาพระคุณเจ้าตังหลาย จงมาเปิดประตู๋พระนิพพานคือเวียงแก้ว แก่ผู้ข้าตังหลายแด่เต๊อะ นิพพานะปัจจโย โหนตุ โน นิจจัง นิพพานัง ปะระมัง สุขัง เอาแล้ว จบไปแถมอย่างนึ่งแล้วลุงเอ๋ย เนี่ย มันจะธรรมดานะ โธ่ กัมปู๋จานนี่นะ โธ่ กั๋นว่าจ้วยกั๋นนะ ปุโธ่ เฮาต้องว่าจ้วยกั๋น กั๋นได้ว่าดังๆ นะ ว่ากั๋นดังๆ หยังก็ปู๋จานกั๋น ผิดหน่อยก็เฮใส่ปู๋จานนะ เฮว่าหื้อใด จ้วยกั๋นก่ะ บ่จ้วยกั๋นแต๊ เอา ต่อไปก็เฮาจะได้แผ่เมตตาเน่อ ก่อนตี้จะแผ่เมตตาหื้อคนอื่น สรรพสัตว์อื่น เฮาก็แผ่เมตตาหื้อตั๋วเอง ตั๋วเก่าเฮาไว้ก่อนเน่อ ว่าพร้อมกั๋นไปเลย อะหัง สุขิโต โหมิ ขอให้ข้าพเจ้ามีความสุข นิททุกโข โหมิ ปราศจากความทุกข์ อเวโร โหมิ ปราศจากเวร อัพยาปัชโฌ โหมิ ปราศจากอุปสรรคอันตรายทั้งปวง อนีโฆ โหมิ ปราศจากความทุกข์กายทุกข์ใจ สุขี อัตตานัง ปริหรามิ มีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด เอาแล้ว อันนี้แผ่เมตตากับตั๋วเก่านะลุงเน่อ ได้บุญแล้วนะ ต่อไปก็จะได้แผ่เมตตาหื้อแก่สรรพสัตว์น้อยใหญ่ ตั้งแต่มดแมงเป๋นต้นเนาะ ตี้เฮาได้เหยียบได้ย่ำมันต๋ายไปก็ดีนะ จะไปเป๋นกรรมเป๋นเวรซึ่งกั๋นและกั๋น ว่าพร้อมกั๋นไปเลย สัพเพ สัตตา สัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น อเวรา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรแก่กันและกันเลย อัพยาปัชฌา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้เบียดเบียนซึ่งกันและกันเลย อนีฆา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายทุกข์ใจเลย สุขี อัตตานัง ปริหารันตุ จงมีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด สาธุ สาธุ แล้วยังแหนมปอด้วยนะ หลวงเอาไทยแหมกำ อะไรทำไมนะ เอาเป๋นไทยแหมกำ หลวงว่าไทยจาง ลูกอย่าแล่น อย่าแล่น แม่พาน เดี๋ยวเต้านะ ข้าพเจ้าขออุทิศ เอาใหม่ ข้าพเจ้าขอตั้งจิตอุทิศผลบุญกุศลนี้แผ่ไปให้ไพศาล ถึงบิดามารดาครูอาจารย์ ทั้งลูกหลานญาติมิตรสนิทกัน คนเคยรักเคยชังแต่ครั้งไหน ขอให้ได้ในกุศลผลของฉัน ทั้งเจ้ากรรมนายเวรเทพเทวัญ ขอให้ท่านได้กุศลผลนี้เทอญ สรรพสัตว์ทุกถ้วนหน้าเทพารักษ์ จงประจักษ์ในกุศลผลนี้หนา ขอให้ท่านประสบสุขทุกเวลา สมดังข้าอุทิศให้ด้วยใจเทอญ สาธุ จบไปแถมอย่างหนึ่งแล้ว หลวงเอ้ย โอ้ วันนี้มีกิจกรรมหนักแต๊ ปี๋หยัง ปี๋หยัง หลวงเอ้ย เนาะ ปี๋หยัง ต่อไปเฮาก็จะเอาอีตังอย่างกินจิเนอะ แล้วก็วันตาน้อย วันตาหลวงก็เสร็จพิธี อ้าว หลังจากว่าเสร็จพิธีแล้วเนาะ สมมุตินะ จะปิ๊กบ้านปิ๊กจองแล้ว แผ่เมตตาแล้ว ต่อไปเฮาก็จะแผ่เมตตาแบบพื้นเมืองเนาะ อีตังอย่างกิจิพร้อมกันไปเลย อิตัง ทานะกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิตัง สีลกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิตัง ภาวนากัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง ยังกิญจิ กุสลัง กะตะปัง กัมมัง สัพเพหิ กะเตหิ กะตัง ปุญญัง โน อนุโมทันตุ สุนันตุ โพนโต เย เทวา อัสมิง ฐาเน อธิกตา ทีฆายุกา สัตตา โหนตุ สัพพะสัตตา สุขี อัตตานัง ปะริหารันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ นักขตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ เทวา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อาจาริยุปัชฌายา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพพะสัมปัตติโย สะมิชฌันตุ โว เอาแล้ว วันตาหลวง วันตาหลวงพร้อมกันไปเลย วันตามิ พุทธัง สัพพัง เม โตสัง ขะมะทะ เม ภันเต วันตามิ ธัมมัง สัพพัง เม โตสัง ขะมะทะ เม ภันเต วันตามิ สังฆัง สัพพัง เม โตสัง ขะมะทะ เม ภันเต วันตามิ กุรุอุปัชฌาจาริเย สัพพัง เม โตสัง ขะมะทะ เม ภันเต วันตามิ กัมมัฏฐานัง สัพพัง เม โตสัง ขะมะทะ เม ภันเต วันตามิ อะระเม ปัตตสีมายัง สัพพัง เม โตสัง ขะ Matha me bhante vandāmi cetiyaṃ sabbaṃ sabbaṭṭhānesu patiṭṭhitā sarīradhātu mahābodhiṃ buddharūpaṃ sakalaṃ sadā nāgaloke devaloke brahmaloke jambudīpe laṅkādīpe sarīradhātuyo kesādhātuyo arahantadhātuyo cetiyaṃ gandhakuṭiṃ caturāsītisahasse dhammakkhandhe sabbesaṃ pādacetiyaṃ ahaṃ vandāmi sabbaso. ศรัทธาเฮาตังหลาย เบนหน้ามาตังครูบาสังฆะเน่อ วันตาน้อย ครูบาอาจ๋ารย์เน่อ บ่หื้อเป๋นบาปเป๋นกรรม ว่าพร้อมกั๋นไปเลย Vandāmi bhante sabbaṃ aparādhaṃ khamatha me bhante. Mayā kataṃ puññaṃ sāminā anumoditabbaṃ. Sāminā kataṃ puññaṃ mayhaṃ dātabbaṃ. Sādhu, sādhu anumodāmi. Cattāro dhammā vaḍḍhanti āyu vaṇṇo sukhaṃ balaṃ. Sādhu, sādhu, sādhu. เอาแล้ว ศรัทธาญาติโยมตังหลาย กิจกรรมวันเสาร์ ยกวัดมาบ้านก็จบลงไปเนาะ ก็จะมีวันเสาร์นะ ศรัทธาญาติโยมตังหลาย เอาอกเอาใจ๋ อี่ป้ออี่แม่ตี้ไปวัดไปวาบ่ได้เนาะ เตียวไก๋บ่ได้ ความจริงก็ไปได้อยู่นะตุ๊ ลูกหลานบ่หื้อไป กั๋วไปตกไปตาวก็แต๊ เวลาไปตกไปตาวก็ลำบาก วัดวาอารามบ่าเดี่ยวนี้มันถ้าใค่มีทรายนะ หลวงเปิ้นปูโตนอนลาสไตล์หมดอะนะ มันกวาดมนไปอย่างนึ่ง เตียวมน เวลาแดดฮ้อนก็มันฮ้อนเน่อ สไตล์นี่นะ เนาะ ก็จบลงไป ศรัทธาญาติโยมตังหลาย กิจกรรมก็จะมีวันเสาร์ แต่ละเสาร์ แต่ละเสาร์ไป ก็เป๋นก๋านตี้ว่าเอาอกเอาใจ๋เนาะ เอา ศรัทธา ก่อนตี้จะเตสน์ธรรมนี่ก็มีเจ้าภาพนะ เจ้าภาพ ก็มีป้อเล้งณรงค์ กิตติวงศ์ บ้านสันตุ่นมือแม่อายเนาะ พร้อมกับครอบครัวเปิ้นทำบุญ ประวัติตานน้ำตานธรรมตลอดวาสาเน่อตุ๊เน่อ นี่นะ อุทิศตานไปหาป้อหลวงใก้ แม่หลวงจันทร์ เพ็ง กิตติวงศ์ แม่คำมูล กิตติวงศ์ แม่บัวเจย กองตองกาย แม่ประกายคำ กิตติวงศ์ นางสาวศิริรัตน์ ทองคำ เจ้ากรรมนายเวรตังหลายโตยอี้นะเนาะ ก็เดี๋ยวก็ฟังเตสน์ฟังธรรมแล้ว หลายหลายท่านตี้เปิ้นแจ้งความจำนง ก็ตานโดยกั๋นอะนะ ศรัทธาญาติโยมตังหลาย ตานโดยกั๋น ฟังเตสน์ฟังธรรมแล้วก็เป๋นธรรม อันนี้เน่อ จะทำบุญ เตสน์ธรรมอานิสงส์ ทำบุญวันเกิดหื้อกับน้องปลายฝนนะ อายุ 12 ขวบ น้องเด็กหญิงจิตรลดา ชัยกาวิน นี่ว่านะ แล้วก็ใผตี้ตรงกับวันเกิดวันนี้ก็ต๋าม ย้อนยุควันเกิดก็ได้นะ วันเกิดของเฮาก็ขอหมู่เฮาเจ้าข้าตังหลาย มีสติผญาปัญญา มีความ เปิ้นเรียกว่า มีสุขภาพพลานามัยสมบูรณ์แข็งแรง หน้าแดงแสงเหือ กิ๋นข้าวลำกิ๋นน้ำลุงเน่อ แล้วก็ขอหื้อมีความสุขความเจริญไปตังหน้า อย่างน้องปลายฝนนี่ก็ปันใหญ่ปันสูงเน่อ ปันใหญ่ปันสูง หื้อมีสติผญาปัญญา เฮียนหนังสือเก่งๆ นะ เอา ไปว่านักตวย เจ้าว่าธรรมก่อน อานิสงส์วันเกิดนะ Namo tassa bhagavato arahato sammāsambuddhassa. Buddhaṃ Buddhañca dhammañca saṅghañca saraṇaṃ gato, cittā cattāri ariyasaccāni passati, sabbadukkhā pamuñcatīti. สาธโว ดูราสัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันมีศรัทธาเก๊าเป๋นประธาน ต่างมีใจ๋บานจมจื้นปีติตื่นยินดี อันมาอัญจุลีขับไหว้ ย้อนว่าเป๋นวันขบไขว่วันแห่งวันเกิด เปื้อจักหื้อผาเสริฐเจยบาน จึงกระทำก๋านทำบุญตานหยาดน้ำ ฟังธรรมพร่ำตวยไป ย่อมเป๋นปัจจัยผ่องแผ้ว เป๋นดั่งแก้วรัตนมณี ได้สวัสดีไปไปนา บ่ต่ำจ๊าเคืองกา ขอศรัทธาผู้เป๋นเจ้าภาพ อันยอมมือขาบก้มเกล้า ว่าตังหนุ่มเฒ่าญิงจาย อันอยู่ยายยายมวลหมู่ อดถ้าอยู่ฟังไป แป๋งใจ๋ใส่ตัง ต่อต๋ามบทบาทข้อกำธรรม บัดนี้แด่เต๊อะศรัทธา อันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นปิ่นเกล้า ติโลกาจะนำสัตว์สงสารมวลมาก หื้อได้ป๊นจากเคืองกา ได้เตสนากล่าวไว้ว่า สัตว์โลกไตรสงสารมีประมาณหลายแหล่ นับบ่แป๊สังขยา มีหลายภาษาเจื้อเผ่า ตี้แต๊นั้นเล่า ก็หากเหมือนกั๋น คือในปัจจุบัน เอาก๋ำเนิดอันได้มาเกิดเป๋นคน มีตั๋วต๋นสรีร่างก๋าย ย่อมมีก๋านเกิดแก่เจ็บต๋าย พลัดพรากบ่ป๊นจากเสียนาย บ่มีใผจักหลีกเว้นไปจากตางเส้นอนัตตา คือกายาแห่งเฮานี้ พระเก่าจี๊กล่าวว่า บ่ใจ้ของเฮา บ่ใจ้ของเขาสักกาก อันผู้อื่นหากมายกยื่นปัน หากว่าเหมือนกั๋นจูผู้บ่เว้นกู้ ญิงจาย ต้านตังหลายมวลหมู่ จงพร่ำฮู้ต๋ามธรรม ดั่งพระองค์คำบอกกล่าว ว่าคนเฮานี้เล่า เมื่อเกิดหัวตี้กายามี ก็เป๋นเด็กน้อยพงอ่อนอ้อยเยาว์วัย เมินนานไป ขึ้นใหญ่ย่างเตียวได้ไปมา ต่อเต้ามีกายาเป๋นหนุ่มเป๋นสาว พ่องก็ขาวพ่องก็ดำแดง ต๋ามเผ่าพันธุ์แป๋งตกแต่ง ก๋ำเนิดแห่งใผมันละ เมื่ออายุพรรณยังหนุ่ม มีเนื้อหนังจุ่มดีงาม กั๋นว่ากาละต๋ามล่วงไปแล้ว ปายหน้าได้อายุ 50 40 50 ปายเลยไป เนื้อหนังว่าสดใสล้ำล้น ก็มาเหี่ยวย่นหย่อนยาน ยานหย่อนบ่เหมือนแต่ก่อนปายหลัง ย้อนอนิจจังมันบ่เตี้ยง ฮู้ความเงี่ยงไปมา เนื้อหนังมังสาก็มาหดยอย่นยอ บ่เป๋นตี้ผ่อก็แยง เกยแข็งแรงแต่ก่อน บัดนี้ดูอิดอ่อน หิวฮอด กั๋นว่าอายุรอด 60 70 ปี โรคามีหลายแหล่ ปานดำปานแดงแผ่เต็มตั๋ว ผมยางหัวก็มางอ เขี้ยวฟันออกหลุดถอน ตุ๊กข์แซมซ้อนมากล้ำ มากิ๋นข้าวกิ๋นน้ำ อาหารของคาวหวาน ก็มาหยุดหย่อนยามเมื่อแต่ก่อน ก็ว่าดูรามนะ บัดนี้แม้นว่าต้มยำลาบอ่อม มาแกงซาอ่อม ก็ลือว่าแกง ลือว่าเป๋นของจ่อมของดอง สัพพะของผักไม้จ๋ำมาเป๋นต้องเลือกต้องใซ้ ของเป๋นเปลือกกา บ่าเขือผอยตังบ่าหอย และกิมปูตังแคบมันแคบหมู แคบมันของขบของฉันมาบ่มีหลาย กิ๋นบ่ได้หลายอัน เขี้ยวว่าฟันมันหลุดหล่อนนา กิ๋นอันใดก็มาหยุดหย่อนหย่อน ปอประมาณอากิ๋นอาหารเคี้ยวยากกั๋น ตำเต้าและตำบ่าเขือ เผาก็ปอหาก กลืนง่ายกิ๋นปอก้าย ตึงวานตุ๊กข์หลายอัน ตุ๊กข์หลายบ่ผ่อน อันบ่ผ่อน ตุ๊กข์ซ้ำซ้อนมาปานกั๋น ว่ากิ๋นอาหารบ่น่าเลือกใซ้ ไฟต้องไหม้จั้งมันบ่ตัน ต้องใซ้มันจักบ่สู้ ตุ๊กข์มาสู่ล้ำมอกจั้งไหลออกตังลุ่มตังบน ตุ๊กข์เหลือเววนยามเมื่อแก่เฒ่าชราแลนา ตัสมาเหตุนั้นเฮาคนหนุ่มเฒ่าหญิงจาย อันนั่งยายมวลหมู่พร่ำมาพร้อมหน้าอยู่ฟังธรรมนะ ปากั๋นนาจดจ๋ำจื้อไว้ เอาเป๋นไม้ไต้สองนาเตาะสอนตนนะ ว่าเฮาเกิดมาเป๋นคนนึ่งจาติ อย่าได้พำมาทลาสามัญ พิจารณาค่ำเจ้าว่าตั๋วเฮานี้เฮาเกิดมาเป๋นคน ก็ย้อนบุญกุศลแต่ก่อน อันสร้างไว้บ่อนปายหลัง มาปะปังคืนครอบบุญ สยองตอบเฮาลา หื้อมีลักขณะล้วนถ้วน ตี๋นมือบ่ด้วนงาขอของ ตี๋นมือบ่ด้วนขางอหูต๋า ขอดีพร้อมไขว่ นับว่าเป๋นบุญใหญ่หลวงหลาย ดังพระมุนีนายต๋นโยชน์โยชน์ได้ผายโผดเตสนา เป๋นบทบาทคาถาว่า กิจโฉปฏิลาโภ ดังนี้ไขเก่าจี้เป๋นตาย ว่าปุคคละผู้ใดได้เกิดเอาก๋ำเนิดเป๋นคนมีลักขณะต๋นล้วนถ้วน ว่าเป๋นบุญมากล้นอันผาเสริฐ เป๋นบุญอันล้ำเลิศนักหนาแลนา ในกาละวันนี้นา ก็เป๋นวันดีผาเสริฐ เป๋นวันครบรอบวันเกิด เวียนมาเติงได้ล้ำเปิงเถิงสังฆานา ได้กระตำบุญตานหยาดน้ำ ฟังธรรมพร่ำตวยต๋าม หากเป๋นประเพณีงามบ่เศร้า อันว่านักปราชญ์เจ้าหากสรรเสริญ ว่าเป๋นตางจ๋ำเริญไปนา คือยามเมื่ออยู่โลกลาเมืองคนนะ สาจักปาเอาหื้อต๋นได้ป๊นจากตางตุ๊กข์ยาก อยู่ปาก๋านได้สุขเจยบาน ค่ำเจ้าบ่มีโศกเศร้าตุ๊กข์เคียงเคืองขี กันว่าต๋ายหนีกล้าพรากดับจิตจากเมืองคน ย่อมเอาต๋นไปเกิดตี้จั๊นฟ้าเลิศเมืองสวรรค์ ได้สุขคืนวัน บ่ขาดในอาวาสวิมานคำ มีสัมปตินำหลายหลาก เป๋นทิพย์หากจุอันอันแลนา บ่เต้าแต่นั้น กั๋นว่าบุญต๋นเสี้ยงขาด ได้ก๊อยก้าจากเมืองสวรรค์ ได้เอาต๋นผันมาเกิด เอาก๋ำเนิดเป๋นคนนะ ย่อมมีตั๋วต๋นบ่เศร้า ได้เป๋นเจ้าเศรษฐี เข้าของมีบ่ไร้ ดูตั้งใจ๋เตตานนะ มีปริวารแวดซ้อง มีปี้น้องวงศาญาติกาเลิศแล้ว มีมิตรแก้วสหายคามนะ เตียนย่อมนำหื้อได้ยศศักดิ์ใหญ่ เป๋นเจ้าคนนายคน ทั่วสากลโลกไตร ไผเผียบ่ได้เป๋นตลาแลนา สัพพะปัทธา สัพพะตา สัพพะเคราะห์ สัพพะภัย สัพพะทุกขา สัพพะโรคา วินัสสันตุ เต อาจจะในวันนี้ก็หากเป๋นวันดี ทิฏฐิอันวิเศษ เหตุว่าเป๋นวันเกิด ต้านตังหลายก็อย่าได้ประมาทลาสา บ่ได้เกิดมาปางเปล่า ตั้งใจ๋แล้วบำเพ็ญกุศล เปื้อยกตั๋วต๋นขึ้นสู่ได้ หื้อได้อยู่เจยบาน ได้สุขสำราญบ่ขาด ต่อเต้าจาติปัจจุบันนะ หื้อมีอายุพรรณเตี้ยงเต้า 120 ขวบ เข้าวาสา พยาธิโรคาอย่าได้มาใก้ เจ็บป่วยไข้ก็อย่าได้มาปานนะ เคราะห์ตั๋วหาญอุบาทว์จุ่งก๊อยกาดหนีหาย โจรมารพรายถอยไล่ อย่าได้มาใก้เบียดขวี จุมอัคคีและลมร้ายจุ่งขดคายหนีไก๋ แม้นจักไปเหนือใต้ ตกออกใต้กู้ทิศา ตังสัพพะภัยยาใหญ่น้อย จุ่งกากาดก๊อยหนีหาย โจคลาภหลายหลั่งเข้า มั่งมูลเต้าว่าเป๋นตี้ยศศักดิ์ศรี มีเรื่องลาภไจยาภาพจุมปู หมู่ศัตรูไหลเข้ามาขาบไหว้ ขอเป๋นข้าใจ๊อาสา แม้นยักหิปันมา แม้นจักหาก็หื้อปันได้ แม้นมักใฝ่อันใด ขอสมใจ๋กู้เจื้อ ดั่งใฝ่เอื้อผาถนา จุประก๋านแด่เต๊อะ สิทธิกิจจัง สิทธิกัมมัง สิทธิลาโภ ชโย นิจจัง สทา โสตถี ภวันตุ เต นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จะฮ้องเหตุธรรมอานิสงส์ทำบุญวันเกิด ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอาแล้ว โอ้ ถ้าว่าธรรมนี่มันต้องนี่นะ ศรัทธา มันเอิ้นเสียงนี่ก็กิ๋นแฮมกั๋นเน่อ หู อันหายใจ๋โยงแสด โยงแสด มันเหมือนเฮาอู้นะ อู้นี่อู้ได้วันค่ำ ก๋านเตศน์ธรรมนี่ต้องใจ๊เสียงหน่อยนะเนาะ เอาปอนนี่ก่อนเน่อ เอาปอนธรรมมาก่อนเน่อ น้องปลายฝน น้องจิตรลดานะ ชัยกวิน เป๋นวันเกิดครบ 12 ปี๋เปิ้น แล้วก็พร้อมกับศรัทธาญาติโยมตังหลาย ป้อเลี้ยงณรงค์เน่อ ตึงหลวงตึงหลาย ฮับปอนตวยกั๋น ณ บัดนี้ อายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก ยสวัฑฒโก พลวัฑฒโก วัณณวัฑฒโก สุขวัฑฒโก โหตุ สัพพทา ทุกขโรคภยา เวรา โสกา สัตตุ จุปัททวา อเนกา อันตรายาปิ วินัสสันตุ จะ เตชสา ชยสิทธิ ธนัง ลาภัง โสตถิ ภาคยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยสวา ศตวรรษา จะ อายู จะ ชีวสิทธิ ภวันตุ เต ภว อภิวาทนสีลิสส นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุเน่อ จบลงไป จบลงไป ศรัทธาญาติโยมตังหลาย ก็เป๋นธรรมวันเกิดก็ดีเนาะ ธรรมตัณหายาติกาวงศา ธรรมมงคล ธรรมอวมงคล ก็จะเตสน์หื้อศรัทธาได้ฟังกั๋นนะ ศรัทธาญาติโยมตังหลาย มีคติธรรมกา มีอันใดอันนึ่งก็มาเสนอแนะนะ ศรัทธาแนะนำมาพ่องอี้กั๋นเนาะ มีแถมอย่างนึ่งนะ ศรัทธาญาติโยม อันนี้ก็นะ ไปแถมอย่างผู้ที่ทำคนเดิม เงินไม่สำคัญ แน่ นายร้อยนายพัน โอ้ อันนั้นมันเป๋นเพลงนี่ เงินนี่บ่สำคัญตอนตี้มี แต่มันสำคัญตอนตี้บ่มีนะ เงินนี่มันบ่สำคัญตอนมี แต่มันสำคัญตอนตี้เฮาบ่มีนะ ศรัทธา กั๋นเฮาบ่มีสตางค์นะ หน้าหมอนซอกตอก ปากมองต๊องแห้ง หันเปิ้นกิ๋นเปิ้นอะไดก็ใค่อยากเนี่ยนะ แต่มันมีสตางค์อะ มันมีในกระเป๋ามันนี่ เปิ้นว่ากิ๋นข้าวก็ต้องใจ๊เงิน หาหมอหายาก็ต้องไปใจ๊เงินน่ะ ไปหาหมออะเนาะ ศรัทธา ลองไปกะ ลองไปคลินิกกะ ฉีดยาเข็มนึ่งกะเป๋นร้อยนะ ศรัทธา นะ เฮาต้องใจ๊เงินนะ ค่าเทอม ค่าหยัง ค่านี่ก็ต้องใจ๊เงินลูกหลานตวย ตี้ว่าเฮาสำคัญ มันสำคัญตอนเฮามีจีวิตนี่นะ ศรัทธา นะ ต๋ายแล้วอันจะเอาไปได้ ก็มันต๋ายเด้อ เงินคำหาเข็มเนี่ยมันต๋ายก็หาได้นะ แต่ยามมันต๋ายเนี่ยหายากแต๊ยากว่า สตางค์มันอยู่ตี้ยา สตางค์มันหายาก หากไม้มันอยู่ตี้แข็งนะ มีเงินก็ทำอะหยังได้ทั้งนั้นแหละ แต่ว่าซื้อสังคม ซื้ออันนี้เนี่ย บางคนยังซื้อผิดหื้อเป๋นถูกได้เลย แต๊กะเนาะ โอ้ สตางค์ เปิ้นว่าตกใส่ดินก็ดินอ้าซก ตกใส่หญ้าก็หญ้าต๋ายซก ตกใส่ควายก็เป๋นลาภ ตกใส่บาปก็เป๋นบุญเนี่ยดู ซก ตกใส่มะรุนก็มาก่อน เปิ้นว่านะ สันตอเปิ้นเอาเงินซุกลูกเนี่ย เฮ้ หมอนั่นน่ะ มันไปลักปลาจุกมาเยี่ยม ติดคอฮะ ก็เปิ้นเอาเงินซุก เลิกบอกได้เลยว่าเงินบ่สำคัญกา นี่ ถึงแม้มันจะซื้อมิตรแท้ กาลเวลาความต๋ายบ่ได้ แต่มันก็ยืดเวลา ระยะเวลาได้ แน่ นะ ซื้อความสะดวก ซื้อความสบายก่อนต๋ายได้ นี่ ศรัทธาญาติโยมเนาะ อย่างเปิ้นว่า เอ้า อยู่ห้องยาบ่ อยู่ห้องซีอุยบ่ อยู่ห้อง ICU บ่นะ กั๋นถอดออดๆ น่ะ ก็ตึงมีอะเด้อ นะ เนี่ย มันเป๋นอย่างอี้โด อันนี้เปิ้นยืดอายุได้นะ เปิ้นจะว่าเป๋นเดือนก็ได้หมอนะ เขามีออดๆ โด มีปั๊มหาย มีเปิ้นว่าออกซิเจนนะ เอาผ่อลอซะนะ มันมีจอมันนะ อันนั้นมันจะดิ่นดึดๆๆๆ อันนั้นขึ้นลง ขึ้นลงต๋ามจังหวะหายใจ๋ หรือว่าเต้นหัวใจ๋หัว ก็ว่ามันซื่อแซดนี่นะ มีอ่ะ แต่เวลามันเต้นขึ้นลงขึ้นลง มันดันออดๆ ออดๆ ก็เวลาปี๊ด อันนี้ซื่อแซดอ่ะ มีอ่ะนะ ตุ๊ลุงเกยไปหัน ไปเยี่ยมไข้ในห้องซีอุย ห้อง ICU แปลว่าเลิกโลกสวย แล้วก็มองความจริง เนี่ย พอความจริงเน่อ เฮาทำงานเปื้อเงินกั๋นทั้งนั้น แต่กะเนาะ คนตี้มีชีวิตมีความสุขได้อย่างแท้จริง ก็คือคนตี้ปอใจ๋ในตั๋วเอง และก็มีอิสรภาพทางก๋านเงินนะ เพราะบ่ต้องมาปวดหัวกับเรื่องใด และก็ใจ๊ชีวิตได้อย่างความสุข จบ ศรัทธาเนาะ เงินคำกำแก้วเนาะ ศรัทธาญาติโยมตังหลายเอ้ย เงินทอง เงินทอง ตึงมื้อตึงวันนี่ก็กับเงินกับทองเนี่ยนะ ศรัทธา ก็ของเงินทองสมบัติพัสถานต่างๆ เนาะ ต้องสะดวกสบายเนี่ย อย่างพระคุณเปิ้นจะต๋ายนะ ศรัทธา จะถอดจิตเลยนะ โห แม่มือเข้าหุมเลยนะ ลูกหลานก็ แม่เอ้ย เอาสตางค์ไปใส่มือ แบบว่ากำไว้เน่อ เอาไปเหอะ แม่เอาไป 10,000 นะ ยามเปิ้นต๋ายมือ ก๋านมันติดมันขัดไหนก็จ่ายไปเลย โลกหน้าปู้นนะ เปิ้นกิ๋นเปิ้นตาน เดี๋ยวนี้ก็จ่ายบ่เนี่ย ปุโต ก็เดี๋ยวแม่ถอดจิตออก อ๊อก อันนี้ ปุโต แวดเอามือออกจัดเว้ย กูเปิ้นเอามือแตกอะ เอาละ ศรัทธา เวลาเหลือนิดหน่อย ตุ๊ลุงจะได้ประกาศข่าวสารงานบุญกั๋นเน่อ วันนี้แล้วเน่อ ศรัทธา ในวันตี้ 26 นะ วัดบรรพต สถิตนะ ตี้พำนักพักอาศัยจ๋ำวัสสาของอาจ๋ารย์ต้านพระมหาสมชาติ ชาตปัญโญ แล้วก็ในเมตตาบารมีธรรมอาจ๋ารย์ต้านพระมหานพดลนะ สุวรรณเมธีนะ ต้านเจ้าอาวาสตวย แล้วก็เจ้าคณะอำเภอวังเหนือตวยนะ วันนี้เปิ้นจะมีก๋านทำบุญทักษิณานุปทาน อุทิศกัลปนาผล แด่ดวงวิญญาณของต้านพระอาจ๋ารย์ศรีอ่องตวยนะ ผู้ก่อตั้งวัด แล้วก็ทักษิณานุปทาน เถิงแก่ผู้มีอุปการะคุณตังหลายนะ บรรพบุรุษ บรรพชน ตลอดเถิงญาติโกโหติกา วันนี้ 9 โมงเกิ่งก็จะทำพิธีเนอะ มีสวดมาติกา พิจารณาผ้าบังสุกุลนะ แล้วก็ตอนบ่ายนี่ก็จะตอดผ้าป่านะ วันนี้ก็ปากั๋นไปเนอะ ศรัทธาญาติโยมตังหลาย ตึงเจ้าสมณะศรัทธาและมหามูฬะศรัทธาตังหลาย ตุ๊ลุงก็จะติดสอยห้อยต๋าม ขอเปิ้งบุญบารมีตุ๊ปี้วันใหม่นะ เปิ้นว่าจบรายก๋านแล้วตุ๊ลุงนะ ผมจะไปฮับเน่อ 5 โมงป๋าย เปิ้นก็จะมาฮับแล้ว เปิ้นจะไปสองคันกั๋นนะ รถตู้ตำคันนะ ตั๋วไปหากำลุน แต่เอาตุ๊ลุงเข้าไปก่อนนี่นะ ก็ใผจะเอาโฮงตานไปก็เอาไปนะ อาจจะไปบริจาคเป๋นกรณีพิเศษนะ บางพ่องก็โอนเข้าไป บางพ่องก็ฝากกั๋นไปนะ ตี้วัดบรรพตสถิตนะ ศรัทธาญาติโยมตังหลาย อาจ๋ารย์มหาสมชาตินี่เปิ้นก็บวชมาเมิน แต่ก็สร้างบารมีไว้อะ กำก่อนเปิ้นก็เดินเพื่อการกุศล นักเดินแข้งทองนะ ไปนอนต๋ามป่าแหวป่าจ๊า เดินทางไปนะ เป๋น 1,000 กิโลนะ ไปเถิงสวนโมกข์ จ๋นว่าเป๋นตี้เลื่อมใสนะ เป๋นตี้ประจักษ์แก่สายต๋าศรัทธาทั่วไปนะ อาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นก็เอามาออกรายก๋านวิทยุเอื้อกั๋นเนาะ เปิ้นก็ โอ้ ศรัทธาในความหมั่นเพียรในก๋านเตียวย่างของเปิ้นนะ บางเทื่อ บางทีก็แข้งปอง ขนองปอง ปองค่ายนะเนาะ แล้วก็อื่นว่านะ อันไปนอนป่าแหวนี่ก่ะเนาะ ป่าแหวเนี่ยคือป่าจ๊า ป่าเอ๋ยป่าช้า เป็นศาลาหลังสุดท้ายของชายหญิง มีอำนาจชาติยศปรากฏยิ่ง นอนตายนิ่งให้เขาเผาเท่าเทียมกัน เมื่อไม่ตายต่างมุ่งหมายกายของข้า เพราะตัณหาพาความคิดให้ผิดผัน ในที่สุดหยุดแค่ตายเหมือนเหมือนกัน อย่าหุนหันดันดื้อถือดีเอย เนี่ย ไปนอนตี้เผาผีจี่กระดูกนะ โอ้ มันงอมตี้ลุเดียน มันงอมนะ ได้ยินก็เสียงจะหีดแมงจอนเนี่ยนะเนาะ ฉะนั้นวันนี้วันตี้ 26 นะโยมเน่อ ไปปะกั๋นเน่อ ตี้วัดบรรพตสถิตนะ วันค่ำอะเน่อเนาะ แต่ว่าคณะของตุ๊ลุงดอยเขา ตุ๊ลุงแดงเขาเนี่ย ตุ๊ปี้อ้อยเขา ต้านมหาเสาแก้วเขา เปิ้นไปแล้วนะ พระครูบวรเขานี่เปิ้นไปแล้ว วันนี้ก็ตุ๊ลุงเขาฝ่ายตังดอยหล่อ ตุ๊ลุงก็อาจจะไปเป๋นตั๋วแทนนะ ตังคลื่นสีขาวกับตุ๊ปี้วันใหม่ตวยเนาะ ในวันเนี้ยนะ ศรัทธาญาติโยมตังหลาย เอา แถมงานนึ่งก็ขอประกาศข่าวสารงานบุญนะ วันตี้ 23 กันยายน ทุกวันตี้ 23 นะ ก็ตังวัดศาลา ตำบลน้ำแพร่ อำเภอหางดง จังหวัดเชียงใหม่ โดยเมตตาบารมีธรรมหลวงป้อพระครูโชติสุวรรณสอน หลวงพ่อทองคำเน่อ พร้อมด้วยคณะศรัทธานะ หลวงพ่อทองคำนี่ก็ศิษย์กตัญญู เจ้าอาวาสนะ พร้อมด้วยคณะศรัทธา วัดศาลาทุกหอหลังคาเฮือนเนี่ย เปิ้นก็จะมีก๋านทำบุญทักษิณานุปทาน อุทิศบุญกุศลแด่ดวงวิญญาณของหลวงปู่ครูบาอินตา กตปุญโญเน่อ พระครูพิพิธปุญญาภิรัตน์ ซึ่งก็ทุกวันตี้ 23 นะ ก็ไปฟังเตสน์ฟังธรรมสวดอภิธรรมกั๋นนะ ก็จะมีก๋านเตสน์ธรรมว่า คราวแล้วนี่ก็ 23 สิงหานี่ เตสน์มหาเวสสันดรกัณฑ์ถ้วน 9 กัณฑ์มัทรี โดยอาจารย์ต้านพระมหาบอยเนาะ วัดพระธาตุเจ้าสะหลีจอมตอง แต่ว่าวันตี้ 23 นี่ เอาตุ๊จกไว้กำเนาะ ไอ้น่ะ ธรรมมหาจารย์ เวสสันดรชาดก ก๋านถ้วนหน้า คือก๋านชูชก เตสน์ธรรม แสดงธรรมโดยท่านพระอาจารย์ดนัย นันทธรรมิโก จากดอยสะเก็ด เตสน์จุดจบเน่อ อาจ๋ารย์เปิ้นเกยเตสน์ เกยมาตางเฮา เกยมาตางอำเภอดอยหล่อ ธรรมสัญจร เปิ้นก็เกยมาเตสน์ คนหนุ่มคนก๋ำอยู่นะ คนหนุ่มคนก๋ำอยู่ เตสน์ธรรมม่วนเน่อ ศรัทธาตลกโปกฮาคลายเครียด ก็วันตี้ 23 เน่อ ก็เจ้าภาพก็อันมีคุณโยมนันทิรา นิทรานะ นิสุมา คุณโยมนิทรา รัตน์จิระจลัดนะ ปี้แหม่มเน่อ เป๋นเจ้าภาพ แล้วก็คุณโยมสุดาพร จิระธีกุลนะ ปี้กุ้ง อันนี้ก็เปิ้นเป๋นเจ้าภาพ แจ้งความจำนงไว้แล้ว จากบ้านล่ำจันฮะ พร้อมโดยคณะศรัทธาทั่วไปเน่อ เป๋นเจ้าภาพนะ วันตี้ 23 นี่นะ คณะแห่ก็เหมือนเดิมเนาะ สลีต้นเฮือด เทพประสิทธิ์ จากคูบอยนะ ก็ฝากประกาศโดยป้อบุญยง บุญเรืองนะ แล้วก็หลวงพ่อตวยนะ อันนี้ก็ฝากประกาศไว้เนาะ อ้าว เปิ้นจะปู๊น สำหรับงานนี้นะ ปู๊น ป๋ายปี๋ปู๊นเน่อ เปิ้นจะออกเมรุพระราชทานเพลิงศพ 20 ธันวา เถิง 24 ธันวาปู๊นนะ วันตี้ 20 เมื่อคืนนะ ก็อาจารย์พระครูอภิวัฒนวิกรมจะได้ไปแสดงธรรม ไปเตสน์ธรรมเนาะ วันตี้ 24 นั้นก็เป๋นวันพระราชทานเพลิงศพเน่อ ตี้มณฑลพิธีวัดศาลา ตำบลน้ำแพร่ อำเภอหางดงนะ ในเมตตาธรรมหลวงป้อพระครูโชติสุวรรณสอน พร้อมด้วยคณะศรัทธา คณะศิษย์ และก็คณะศรัทธานะ นี่ก็ใก้มาก็ประกาศแถมนี่นะ เอางานต่อไป ศรัทธาญาติโยมตังหลายนะ วันตี้ 27 วันพูกนี่เน่อ ตี้วัดเสาหิน ตางวัดเสาหิน ตำบลศรีบัวบาน อำเภอเมือง จังหวัดละปูน ก็ขอเจิญร่วมทำบุญสืบจ๊ะต๋าหลวงแบบล้านนา แล้วก็เปิ้นจะฉลองพัดยศโดย แสดงมุทิตาจิต ท่านมหาเปรียญธรรม ในเมตตาธรรมอาจารย์ท่านพระมหาเอกพล ชุตินธโร รองเจ้าอาวาสวัดเสาหินโดย แล้วก็สามเณรจิรายุ กันทวังโดยเน่อ เปิ้นได้ฮับเป๋นมหานะ ความจริงมหานี่ต้องใจ๊ความจ๋ำนะ ศรัทธานะ มหานี่จะต้องใจ๊ความจ๋ำ จะต้องใจ๊ความหมั่นเปียร ท่องบาลีอะ อันนี้เปิ้นเป๋นมหาแล้ว เปิ้นจะมีก๋านฉลองในวันตี้ 27 พูกเนี่ยนะ วันติ๊ดเนี่ยนะ ฉะนั้นก็ขอเจิญเน่อ ศรัทธาญาติโยมก็ไปกิ๋นไปตาน ไปร่วมแสดงมุทิตาจิต แล้วก็เปิ้นจะสืบจ๊ะต๋าหลวงโดย ในวาระโอกาสตี้หลวงป้อท่านพระครู ท่านพระอธิการบุญส่ง โสภณจิตโต ตุ๊ลุงส่งเฮาก็มีเจริญวัยมา 73 ปี๋โดยนะ ในพระสงฆ์เนี่ย ปะโต้ จ๋ำนวน 90 รูปก่อนเน่อ ตี้เปิ้นได้อาราธนานิมนต์วันพูกนี้นะเนาะ ก็ใผจะแจ้งความจำนงจะไปเปิดโฮงตานก็ดีนะ หรือว่าจะไปฮับสังฆ์ก็เจิญกั๋นได้เน่อ แสดงมุทิตาจิตนะ วันพูกนี้ตี้วัดป่าไผ่ ตี้วัดปู๊น ตี้วัดเสาหินศรีบัวบานนะ วัดป่าไผ่บ่อทอง โดยเมตตา โดยหน่วยอบรมประชาชนประจำตำบลบ้านแม่โป่งเนาะ อำเภอดอยสะเก็ดนี่ เปิ้นก็ขอเจิญร่วมฟังเตสน์นะ ธรรมสัญจรในวันเสาร์ตี้ 9 กันยายน เวลา 13.00 น. เน่อ ตี้บริเวณลานธรรม ลานสงบ ลานวัดของวัดป่าไผ่บ่อทอง ก็เจิญฟังเตสน์แสดงธรรมโดยท่านพระครูอภิวัฒนวิกรม เจ้าอาวาสวัดปากตางเจริญ จะได้ไปแสดงธรรมเน่อ ตี้วัดป่าไผ่บ่อทอง 9 กันยา 9 กันยา เวลาก็ 13.00 น. นะฮะ เมตตาธรรมอาจารย์ท่านพระอาจารย์สมเพชร ปัญญาโน นะฮะ ฝากประกาศมาก็ไปร่วมทำบุญกั๋นเน่อ ร่วมฟังเตสน์ฟังธรรมกั๋น กัณฑ์พิเศษนะ วันตี้ 9 กันยา 22 กันยาก็เจิญร่วมทำบุญฉลองอายุวัฒนมงคลในเมตตาบารมีธรรม หลวงป้อพระครูอินทญาณรังสี ตี้ปรึกษาเจ้าคณะอำเภอจอมทองนะ ณ วัดพุทธนิมิตร อำเภอจอมทองนะ หลวงป้อได้เจริญอายุมาได้อยู่ 82 ปี๋ ดู 84 ก้า เปิ้นก็มีสองช่วงเน่อ ก๋านทำพิธีนะก็ช่วงเจ๊านี่ก็จะมีก๋านตอดผ้าป่า ตอดผ้าป่าสามัคคี แล้วก็เปิ้นจะสร้างหอไตรโดยหอธรรมนะ แล้วก็สืบจ๊ะต๋าหลวงแบบล้านนา หื้อกับหลวงพ่อตวย กับศรัทธาญาติโยมตึงวัดตึงบ้านหมดอะนะ ในช่วงตอนเจ๊าก่อนเพลนี่ทำบุญทักษิณนะ ทำบุญนั้น สืบโบราณชะตา แล้วก็ตอดผ้าป่าหอไตรตวย ภาคตอนบ่ายนี่ก็จะมีก๋านทำบุญทักษิณานุปทานนะ อุทิศบุญกุศลแผ่ผายแย้บุญ ไปหาบรรพบุรุษต่างๆ เน่อ อันนี้มีสองภาคนะ ตุ๊เจ้ามีเป๋นร้อยป๋ายปู้นเน่อ ศรัทธาตึงสองภาคนี่นะ ใผจะไปเปิดโฮงตานนะ หรือว่าใผจะไปแสดงมุทิตาจิตนะ มอบช่อดอกไม้ ช่อแบรนด์ ช่อปัจจัยก็เจิญเน่อ วันตี้ 22 เดือนหน้าปู้นนะ กันยาปู้นนะ 22 กันยาเน่อ ศรัทธา ก็ไปร่วมแสดงมุทิตาจิตในเมตตาบารมีธรรมหลวงป้อต้านพระครูอินทญาณรังสี ที่ปรึกษาเจ้าคณะอำเภอจอมทอง วัดพุทธนิมิตรพร้อมเพรียงกั๋นเนาะ เอาแล้วงานต่อไป ศรัทธาญาติโยมตังหลาย วันตี้ โอ้ มีแล้วก็ ผมใส่ก้า ยังมาหน่อย งานนี่ก็สลากภัตตาหารเน่อ ตังคณะศรัทธาคณะสงฆ์เฮานี่ เปิ้นก็จะมีก๋านทำบุญในก๋านตานสลากภัตตาหารตี้ปู้นเน่อ ดอยนางแก้วปู้นนะ ตี้พระธาตุดอยนางแก้วปู้นนะ ในวันตี้ 16 เน่อ จาก 17 นี่เฮา ลดมาเป๋น 16 กันยาเน่อลุงเน่อ 16 กันยา เพราะว่า 16 นี่ไปจุนงาน เปิ้นงานใหญ่ งานตัดหวายลูกนิมิต งานธรรมสัญจร ทำลายงาน ครูบาอาจ๋ารย์ก็ตกลงปลงใจ๋กั๋น ประชุมพร้อมกั๋น ก็เลื่อนมาอีกวันนึ่ง เป๋นวันเสาร์ตี้ 16 นะ ศรัทธา เสาร์ตี้ 16 ก็ในงานก็ศรัทธาญาติโยมก็มากั๋นทั่วสารทิศ ตกเดินออกใต้ไก๋ๆ ขอครอบครัวละสองนะ สองตุ้นเนาะ ตุ้นนึ่งก็เอาตานเข้าพระธาตุ แถมตุ้นนึ่งก็ออกเบอร์ หรือว่าหั้นมีแหมสองตุ้นนี่ก็จะปักตุ้นข่าตุ้นก้วยนะ ก็ปักไปหาเจ้าคุณมหาทรัพย์ก็ดี แล้วก็อดีตเจ้าคณะอำเภอดอยสะเก็ด อดีตเจ้าคณะอำเภอเวียงป่าเป้า ก็แล้วแต่จิตเจตนาศรัทธาของท่านเนาะ ในวันตี้ 16 กันยาเดือนหน้าปู้นเน่อ ศรัทธาเน่อ ครูบาอาจ๋ารย์ก็เป๋นร้อยนะ มีเป๋นร้อยตี้เปิ้นจะได้โปรดเมตตานะ เปิ้นเป๋นก๋านอนุรักษ์ฮักษาวัฒนธรรมประเพณีกิ๋นตานงานเก่าโบราณสมัยครั้งพุทธกาลมาแล้วนะ อันนี้เป๋นเรื่องของแม่น้อยแม่หลวง เกิดมาก็กิ๋นไก่กิ๋นหยังไงนะ มันเกิดมามันก๋ำอะ จ๋นสุดท้ายเกิดมาเป๋นยักษ์อะ พระพุทธเจ้าก็ปั๋นปอน เลิกแล้วต่อกั๋นเน่อ จะไปจองเวรจองกรรมกั๋นเน่อ หื้ออยู่ใผอยู่มัน อาจจะเป๋นกรรมเป๋นเวรกั๋นตลอดจาติไอ้นะ ยักษ์เปิ้นก็อภัยหื้อนะ ต่อมาในยักษ์ต๋นนั้นนี่ก็บ่ใจ้ฮ้ายบ่ดีนะลุงเน่อ เป๋นว่าพยากรณ์ฝนตก น้ำจะนักจะหน้อยได้วะ ดู เขาก็ไปถามอย่างคล้ายๆ กับบวงสรวงอะนะ ปี๋นี้เฮาจะเยียะนาลุ่มกาว่านาดอน น้ำจะนักจะหลาย จะแห้งกา โอ้ ยักษ์เปิ้นก็จะว่า ปี๋นี้น้ำจะนัก หื้อปากั๋นเยียะนาดอนเน่อ นี่นะ บางปี๋ก็ โอ้ ปี๋นี้น้ำจะแล้งหน่อยนะ หื้อเยียะนาหุ่ง จาวบ้านก็ได้ข้าวเต็มเม็ดเต็มหน่วยวะนะ เมื่อได้ข้าวเต็มเม็ดเต็มหน่วยแล้วก็ โอ้ ฮู้สึกจะขอบคุณ จะตอบแตนคุณยักษ์ ก็เลยเอา นัดกั๋นก่ะเนาะ เอาข้าวป๋าอาหารน่ะ คล้ายๆ กับก๋วยสลากนี่ก่ะ แล้วก็นัดกั๋น มันหลายอะ มันกิ๋นบ่เสี้ยงอะ ก็เลยนัด เอา วันนี้ครอบครัวนั้นเอาหมดนั้นไปเน่อ ครอบครัวนั้นหมดนั้นไปเน่อนะ ก็เลยลามปามมาเถิงในวัดเนาะ นะ ก็เลยมีก๋านกิ๋นสลากฮากไม้กั๋นนี่ก่ะ อันนี้แถมในนึ่งนะ แถมในนึ่งก็ละอ่อนเลี้ยงควายนั่นก่ะ ตี้ป้อจ๋ารย์จ๋างเวนตานอะ อันนี้ก็เป๋นก๋านตี้ว่าตานสลากฮากไม้เน่อ ศรัทธา เดือน 12 ออกแล้วนะ จะยมภิบาลเปิ้นจะไขประตู๋หม้อนรกนี่ สัตว์โลกตังหลาย ญาติปี้น้องเขาก็จะออกมาขอของกิ๋นของตาน ใผจะตานไปหาตังเหล่าญาติกาวงศา ผีต๋ายเก่าเน่าเมินก็ดี เจ็ดจินขกุลปิ่นเก๊า เก้าจินขกุลปิ่นแดน แสนจินขกุลปิ่นขนาดเนาะ แต่เฮาบ่ขาดความกตัญญูฮู้คุณกตเวทีจะตอบแตนคุณของเปิ้นนะ เพียงแต่ว่าเฮาเอาสังไปสองแก่น จะเป๋นก๋วยตี๋นจ๊างนะ เอาโอใส่ส้มสุกลูกไม้ใส่เข้าไปก็ดี หรือว่าจะเอาเป๋นสังสำเร็จ จะได้กาไอ้นั่นเนาะ หรือว่าจะเป๋นก๋วยนะ เอาห่อนึ่งห่อเหน็บขนมจ๊อกกาใส่เข้าไป อันนี้เป๋นก๋วยตานเต ตานถาด เข้าพระธาตุ เป๋นกองทุนของอัน กองทุนดอยนางแก้วโตย เปิ้นเอามาหื้อก้าน้ำก้าไฟกั๋นเนาะ แล้วต่อแถมแก่นนึ่งก็ แถมสัง แถมก๋วยนึ่งก็ เอาออกเบอร์นะ ออกเบอร์ เอาจะตานไปหาใผก็เขียนจื่อเน่อ เขียนจื่อ จะตานไปหาหมูหา สุมา สัตว์ใหญ่นะ เปิ้นตานหานะ สัตว์ตี้มีกุณใหญ่ เป๋นจ๊าง ม้า งัว ควาย ก็ตานไปหาควายแม่เบอะ ควายปู้ว่อง ควายแม่หมวย ตานไปหาสัตว์ตี้มีกุณใหญ่นะ ศรัทธาเปิ้นมีดูเนาะ ฉะนั้นก็เจิญเน่อ วันตี้ 16 นะ คณะสงฆ์ตึงสองอำเภอ แล้วก็ตังอำเภอดอยหล่อ ตังละปูนตวย จะไปโฮมกิ๋นโฮมตานก็ปากั๋นไป วันตี้ 16 นะ ศรัทธาตี้ดอยนางแก้วเนาะ ตานไปหาเจ้าแม่นางแก้วตวยอี้นะ แล้วก็ตานไปหานายกวง แม่น้ำกวงนั่นเนาะนะ แม่น้ำกวง แม่น้ำ เนี่ย แม่น้ำกวง ไอ้กวงเขาเนี่ยกะ ศรัทธาเนาะ ก็ตานไปหาเปิ้นตังหลาย ฉะนั้นก็วันตี้ 16 เนาะ ก็ยังไก๋อยู่ เดือนหน้ามันก็นะ อันตุ๊ลุงก็กำเดียวออกรายการแล้วก็เกมเน่อเกมตั๋วจะไปลำปาง เถิงเวลาแล้วก็จะปิดสถานีตี้เนี่ยนะ จะตักตังไลน์ ชมรมสกาย 64 ก็ตักมาตังไลน์นะ คุณแม่กันดา ศรีเนตร จากหางดง ฟังตุ๊ลุงอยู่ เพลงเพราะดี แม่พันธุ์เนี่ย ทาวันนะเนี่ย ป่าไม้แดงดอยสะเก็ดนะ ไหว้สาตุ๊ลุงเจ้า เปิดเพลงโลกนี้คือละคร โอ้ ไม่ได้เปิดสักกำนะ โลกนี้คือ เปิดอยู่ก้า แต่แม่ครูทองคำ ที่วงคำ อันนี้ก็จากเสาหินสีบัวบานเน่อ วันนี้เปิ้นห่างเปิ้นดากั๋นแล้วเน่อ พวกเปิ้นจะมีงานนะ สืบชะตาหลวงนะ อันนี้คุณแม่กรกำมล เขยกลาง อันนี้จากหนองหานสันทราย ดอยน้อยพัฒนานะ ฟังอยู่ สวดมนต์ด้วยนะ แม่เอี่ยมนะ ฟังอยู่ แม่ศรีนวล ศรีจมนะ ปี้น้องตังแม่อาย ไหว้สาตุ๊ลุง แม่เขาฟังอยู่เน่อ ศรีจม ศรีนวล ศรีจม จากแสนตุ่นโมง บรรจง กันทวงศ์ ปี้อ้ายไต้โหจากน้ำดิบเหนือนะ อันนี้เปิ้นไหว้สาตุ๊ลุงฟังอยู่เน่อ สุดยอด กุหลาบเวียงพิง อันนี้นักร้องเก่าดู บรรจงนี่นะ ปอหลวงมงคล มูลชีพเน่อ ปอหลวงโรยเฮาจากหนองเงือกนะ หนองเงือก ตำบลแม่แลง ไหว้สาตุ๊ลุงครับ ฟังอยู่เน่อ กำลังใจ๋ตุ๊ปี โอ้ย กิ๋นข้าวลำแล้วละ ปอหลวงสุเมธ ปอหลวงแก่เก่า ปอหลวงเก่ามาละนะ ฟังอยู่เน่อ อันนี้สันกำแพงนะ ปอหลวงนะ อินตะแก้ว ปอหลวงสุเมธ อินตะแก้วนะ แม่ครูเพลินทิพย์ เพลินพิษ ทิพย์พฤกษ์ จากบ้านแป้น อำเภอเมืองละปูน สาธุ สาธุ ฟังอยู่เน่อ แม่จิรพันธ์ โมป้อ แม่จิรพันธ์นี่เปิ้นอยู่ปู๊น แม่ขจารย์ปู๊นนะ หนองโบ แม่ขจารย์ เวียงป่าเป่า กราบไหว้สาตุ๊ลุงเจ้า ฟังอยู่ชัดเจนดีนะ แล้วก็โยมกันหา ศรีเพชร ฟังจากเจียงใหม่ปู๊นเน่อ ฟังอยู่เน่อ ตื่นมาก็ฟังตุ๊ลุงไหว้พระเลย ตวย โอ้ ขอบคุณหลายๆ แม่อุ้ยน้องตวยเน่อ แม่จันเวียงป่าเป่าตวย แล้วก็โยมแม่ครูเกษณีตวยนะ โยมนวลนิชวชาติ แล้วก็แม่ครูยาจาก กศน. กลางเวียงเจียงใหม่ โอ้ ท่านพระอาจารย์นิพนธ์เน่อ วัดพระธาตุดอยสะเก็ด ไหว้สาครับเนาะ แต่ก่อนนี่เปิ้นจะส่ง เปิ้นจะอ่านก่อนนะ เดี๋ยวนี้เปิ้นก็รวบรวมมาหื้อตุ๊ลุงหมดอะนะ เป๋นปอบเป๋นหลิ่ม ป้อเล็กนาลงเน่อ กิตติวงศ์เจ้าภาพตวยนะ สาธุ สาธุ ฟังอยู่เน่อตุ๊ปี จากแสนตุ่นหมื่นเนาะ นิกรชายน้อย อันนี้จากเวียงหนองหล่อง จากบ้านหนองหล่อง ฟังอยู่เน่อครับ แล้วก็ปี้น้องจากโบกก้างสันกำแพง สาธุ สาธุ เสียงธรรมไหว้ใกล้แจ้ง เดี๋ยวก่อนเน่อ อย่าเพิ่ง ยังอ่านบ่จบ โยมปี้น้อยนะ โยมยุพิน หอมมาลา ปี้น้อยจากแม่โยกเนอ ฟังชัดเจนดีเจ้า กลางเวียงเจียงใหม่นะ แม่สุทัศน์ ดีมูล อันนี้แสนพรหมทุ่งปี้นะ ทำวันเกิด สาธุ สาธุเจ้า แม่หลวงสายฝน หลวงพ่อเดี๋ยวก่อน แม่หลวงสายฝน จันทร์กุณนะ อันนี้จากหลายปิ้งหนองผาขาว หลายปิ้งหนองผาขาว แม่ครู แม่กันธนี แม่ชีกันธนี สายยะจากปุณณะ ประเทศอินเตอร์ดีปุณณะเนี่ย เปิ้นฟังได้ เจ้าอธิการวิชา สุจินโน ตุวิชาจากวัดป่าตาลเนาะ มาติ๊กๆ อ่ะ อ่านจบพอดีเนาะ อ่านจบพอดี สำหรับไลน์ต่างๆ เนาะ เอ้า สายนี้มาละ เจริญปอน เจ้า กราบไหว้สาเจ้า แม่น้อยกาดนักนะเจ้า อันนี้เปิ้นฮ้องว่าดงสมดุลกันนะ ท่านเอาธรรมมีสองวันเกิด พอดีวันเกิดยายวันที่ 28 สิงหาเนี่ยเจ้า วันพุธเป็นเจ้า 28 สิงหา ลืมตาดูโลก นับว่าเป็นโจกของยาย 76 แล้ว ผู้ฟังตังหลาย จักอยู่ต่อไปเต้าใดเต้าอั้น วันเกิดของยายมันมีตึงวัน ถ้าลุกมาหันตะวันเน่อเจ้า แต่ว่าวันตายของยายนั้นเล่า วันเดียวเต้าอั้นเน่อนาย ฮู้แต่วันเกิด บ่ฮู้วันตาย วันเดียวของยายมันรออยู่ท่า ทำดีกันไว้ ปอลุงแม่ป้า วันตายอยู่ท่ากู้คน ทำบุญสุนตาน สร้างแต่กุศล บุญจักบันดลขึ้นสู่จั้นฟ้า ชีวิตสั้นลง จักไปรอจ้า จักเลิกจั้นฟ้า หรือว่าอบายนะเจ้า วันที่ 28 วันเกิดยายนะเจ้า กำยองวันละกำนะเจ้า กำว่าสไตล์นะเจ้า ภาษาไทยแปลว่าพื้นที่เทปูนนะเจ้า ไหว้สาเจ้า สาธุเนอะ แฮปปี้เบิร์ธเดย์ แม่น้อยกาดนัด 28 สิงหาเนอะ ถึงนั้นก็ไปจะปันจุกหัวใจแม่น้อยก็เจิญได้เนาะ 76 ปีแล้วอะ เจริญปอน อยากไหว้สาเจ้าตะลุง อ๋อ แม่สีทอนน่ะ เจ้า อันนี้หนองบัวชัยปราการมาแล้ว ชัดเจนเลยนะเจ้า พระบาทสมเจ้านี่ อ๋อ ชัดเจนเลยเนาะ เจ้า อ๋อ ดีกะ ดีกะ อนุโมทนาเนอะ เจ้า ไหว้สาเจ้า สาธุ เจริญปอน ไหว้สาเจ้า อุ้ยน้องเนาะ อุ้ยน้องเจ้า วันนี้ อนุโมทนา เป็นวันนั้นศุกร์ สาธุ เอาหน่วยอย่างนี้นะ แล้วก็แม่กำลังจะอู้เรื่องแม่หลวงโอนเนาะ เขียนบันทึกไว้ โอ้ แล้วไปแล้ว มันแล้วไปแล้วนะ มันจะฟังตอนนี้ ว่าอันที่เขียนไว้บันทึกไว้ แล้วก็เลยจะเอามาอ่านแบบง่ายๆ นะจ๊ะ ตื่นแต่เช้าฟังวิทยุตุ๊ลุงยอง ต้องสะดุ้งผวา ฟังข่าวมาน่าตกใจ ว่าหลวงโอนแม่สายบุญมาจากไป สุดอาลัยในความดีที่มีมา แม่หลวงโอนเป็นคนดีมีอัธยาศัย ร่าเริงในวัยแจ่มใสคนเฒ่า เป็นคนใจดีมีเมตตา มาเล่ากล่าวขานต่อ คือกินหุมตาน ผ่านเสียงสายบุญหนุนเกิดผ่านมา ก็โมทนาสาธุ นั่งตีนดอย คอยสร้างบุญพระบรมธาตุ ครึ่งค่อนวันยันอยู่บ่ถอย หนุ่มเหลือน้อยหาเก้าอี้ คือยังคอย เพราะสังขารห้ามบ่ไหว ได้แต่คุณ แม่หลวงโอนสู่สวรรค์ในจั้นฟ้า อันใดได้สร้างมาจะได้สูญ อ้าว ต้องเพิ่มพูนหนุนส่ง ขอเพิ่มพูนสู่สุคติ ที่วิมานนิรันดร์เทอญ สาธุ สาธุ เอาตัวอีกก่อนเนาะ โอเค โอเค สาธุ อ้าว 0899556506 เจริญปอน สายเจ้าตุลุง แม่หยัง แม่ทิมเนาะ เจ้า ป่าแดด ฟังตุลุงก็เจ้าแล้วเนอะ เจนเนาะ ชัดเจนดีเนอะ อนุโมทนา สาธุ เจริญปอน เจ้า แม่หยัง แม่น้อยอะ เจ้า แม่น้อยท่าโทกอะ แม่น้อยท่าโทก วันนี้เจอกันเนาะ เจ้า เจริญปอนเด้อ สาธุ เจ้า เจริญปอน เจริญปอน นมัสการ โอ้ ปอเสี่ยวไส้เนาะ โอ้ ปอเสี่ยวไส้ ฟังอยู่เหล็กกันทา วันนี้ไปลำปางก็ ฮะ วันนี้ไปลำปางก็ วันนี้จะเดินทางไปลำปางนะ ไปอันตันผ้าป่า อนุโมทนาด้วย โอ้ เดี๋ยว เดี๋ยว ไปต่อ โอ้ เดินทางด้วยความปลอดภัย เดินทางปลอดภัยเนาะ ครับ ขอบคุณปอเสี่ยวเนอะ ครับ สาธุ โอ้ เดี๋ยว เดี๋ยว ขอบคุณหลาย เป็นกำลังใจปอเสี่ยวโตย อ้าว อันนี้ก็น้ำดิบน้อยเนอะ ปอเสี่ยวไส้เหล็กกันทา เจริญปอน ไหว้สาเจ้า ตุ๊ลุง ฟังอยู่เนอะ จากลำปาง มันไหลละน้อย น้อยเนอะ แม่น้อย ไหลละน้อยเนาะ โอ้ เจ้า ดี ฟังชัดเจนจะดีตุ๊ลุง ดีกะ ดีกะ ไหลนาน้อยเนาะ ยินดีนะแม่เนอะ เจ้า สาธุ สาธุ เจ้า อนุโมทนา เจ้า เจริญปอน เจริญปอน รีบกอบรีบโกยรีบถอรีบพายตลาดตะวายสายก็จะเน่าฟังอยู่นะเจ้า เมื่อตี 3 มาแล้วนะเจ้า แม่จันสมมณีจักร ให้กำลังใจนะเจ้า เจริญปอน นมัสการเจ้า แม่อายก็มาละ เจริญปอน เจ้า เจ้า ไหว้สาเจ้าตุ๊ลุง แม่ปานีอะ เจ้า แม่นละเจ้า แม่ปานีจาก มม แม่เมาขี้เหล็ก เจ้า ฝาง วันนี้ไปลำปางกะเจ้า วันนี้ไปตามผ้าป่ากับเปิ้นในลำปางปะกะ อัน ดีมาดีเนอะ โอ้ ขอบคุณหลายๆ เนอะ แม่ปานีเนอะ สาธุ สาธุ ปลอดภัยนะเจ้า แม่เมาขี้เหล็กแท็ดกันมาเลย แม่สมมณีจักร แม่เมา อันนี้หลังกัดแม่สาว เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง วันนี้ก็มีบุญแหมวันนั้นเด้อ ตื่นขึ้นมาได้มีลมหายใจ ได้ไหว้พระ ฟังธรรม ศรีลาพร เจ้ามาแล้วเด้อ แม่สุเกี้ยว ศรีลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเด้อ ตุ๊ลุง โอ้ ชัดเจนดีเด้อตุ๊ลุง ชัดเจนดีเนาะ เจ้า วันที่ 28 เป็นวันคล้ายวันเกิดของแม่น้อยกัดนาค ขอให้แม่น้อยมีสุขภาพสมบูรณ์แข็งแรง แข็งแรง เฮงๆ รวยๆ เด้อ เจ้า สาธุ สาธุ 28 นี่จับวันจันทร์ วันจันทร์พอดีกันเนาะ 27 นี่ พรุ่งนี้วันอาทิตย์ 28 นี่วันจันทร์กัน จะร้องอยู่ก้าแม่น้อยอะ เจริญปอน ไหว้สาครับ อ๋อ ปอเสดอะ ครับ ปอเสดอยู่แก้ว กำลังเตรียมตัวอยู่เด้อ อ๋อ จะไปป่วนเนาะ ครับ จะไปไหม ไป สิริมังคลาจารย์ ครับ แล้วอันท่านไปกี่ตน ตู้ไปตุนเดียวกับตู้ปีวันใหม่นะกะ ตู้ปีสมโภชด้วยกะ อ๋อ ไอ้ปอตึงสามตนตึงตู้เนาะ ตู้ลุงก็นั่งตังหลังไว้ นั่งตังหลังว่ารถอันปอนองไป รถปอนองไป รถปิกอัพนี่กะ รถแคปนี่กะ รถปอนองนี่กะ อันไอ้พันธุ์ขับไป ครับ แม่นนะ ปอนองขับไป ยินดีเนอะ ปอเสดเนอะ ปะกันปุ้นเนาะ ครับ ปะกันปุ้นเนอะ ปอเสดนี่เปิ้นไปรถตู้ รถตู้ แล้วเปิ้นจะไปตวยหากำลุน ได้ยินปีวันใหม่ว่านะ เอาไปก่อนเปิ้นเนี่ย เจริญปอน ภาษาเจ้าตุ๊ลุง อ๋อ แม่สมภารอะ เจ้า ฟังตั้งเจ้าแล้ว แม่ย้อยสันทราย ฮะ ม่วน ม่วนนี่เจ้า เดี๋ยวขอบคุณหลายๆ เจ้า เทศน์ได้ดีเจ้า โอ้ กำลังใจให้นะเจ้า บุญฮักษาเนอะเจ้า สาธุ สาธุ สาธุเจ้า แม่ย้อยสันทราย อ้าว หลวงพ่อกฤษ โอ้ ทำไมมันเยอะจังอาจารย์ หลวงพ่อลำร้อนแล้วมันเมื่อกี้แล้วผมอ่านยังไม่เสร็จอ่ะ อ๋อ ไม่เข้าใจ ผมโทรไปก่อนนะฮะ หลวงพ่อฝนตกไหม ฮะ ไม่ตกครับ ตอนนี้เงียบ ปางโม่ ชอบป่าช้าอาจารย์น่ะ แล้วก็ป่าเอวด้วย ภาษา ฟังอยู่ครับ ภาษายองเขาว่าป่าเหี้ยวนะ ป่าเหี้ยวเหรอ บ้านผมเรียกป่าช้า ป่าช้า ป่าช้า นี่เป็นภาษากลาง ถวายความเคารพครับ หลวงพ่อกฤษ พุทธอุทยานปางโม่ เจริญปอน กราบนมัสการเจ้าอาจารย์ แม่สุขแก้ว อันนี้แหมสุขแก้วนั่นเน่อ ศรีโพธารามนะเนาะ เจ้า ลุงไปลำปางเดินทางปลอดภัยนะเจ้า โอ้ ขอบคุณหลายๆ เจ้า สาธุเน่อ เดินทางแคล้วคลาดปลอดภัย ทั้งขาไปและขากลับนะ สารภี เจริญปอน เจ้า สาธุเจ้าตุ๊ลุง อุ๊ยสาว คุ้มตะวัน เจ้า ฟังเจ้า ดี ตุ๊ลุงไปลำปางก็ขอเดินทางโดยปลอดภัยเน่อ โอ้ ยินดีหลายๆ อ๋อ เน่อ เมืองวะ เมืองวะนะ เมืองวะ เจ้า เมืองวะ แม่อุ๊ยสาว คุ้มตะวัน เจริญปอน กราบนมัสการครับ เป๋นหนานจันทร์เนาะ ครับผม หนานจันทร์ อันนี้ตั๋วแทนจากห้วยปิงเนาะ ห้วยปิง ตำบลปวง อำเภอทุ่งหัวช้าง จังหวัดลำพูน ตั๋วแทนทุ่งหัวช้าง ครับ วันนี้ชัดเจนดี ฟังกู้ตงกู้องค์อะ แต่ว่าไม่ได้พ่อง โทรมาพ่องก็ได้เน่อ บ่เป๋นหยัง ครับ ครับ ยินดีป้อหนานจันทร์ ว่าอุบาสกนี่ใค่หน่อยไปไหน อุบาสกอะ ป้อน้อย ป้อหนาน ป้อบุญตันแล้วก็มีในหมดหมู่ ครับ ยินดีเน่อ ครับ แต่ว่าถ้าว่าตังไลน์นี่มีหลายก่ะ ตังไลน์นี่มีหลาย สำหรับป้อจายเขา เจริญปอน นมัสการเจ้าลุง ยายพร ร้องวัวแดงเนาะ ไปลำปางก่อ โอ้ ยินดีอะเน่อ แคล้วคลาดปลอดภัยเนาะ โอ้ สาธุ บุญฮักษา อ้าว แม่เพ็ญว่าไปเลย อ้าว ไหว้สาเจ้า แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าได้แสงไฟ สว่างใจ๋ได้แสงธรรมเจ้า ฟังชัดเจนหื้อก๋ำลังใจ๋เน่อ หยาดน้ำหื้อหลานแล้วเน่อ โอ้ ดีแล้วก่ะ ดีแล้ว อ้าว ไหว้สาเจ้า สาธุ เจ้า หลวงพ่อทองคำใค่หันแต๊เน่อ นะ เปิ้นยังมาจางวาย เจริญปอน กราบนมัสการ โอ้ ไหว้สา หลวงพ่อมาปิดท้าย น่าจับพอดีก็จะอวยพรหื้อแม่น้อยนะก่ะ เปิ้นนำหน้าผมไป 5 เดือนนะ ผม 5 เดือนกั๋นนะ จะครบ 67 ถึงวัน 76 แม่น้อยแก่อัน แก่ตุ๊ลุงน้อย น้อย วันเกิดแม่น้อยนะ ตุ๊ลุงขออวยพรหื้อกับแม่น้อยเน่อ หื้อคุณพระแก้วสามประก๋านตี้แม่น้อยเมตต๋าภาวนาเจริญมาตลอด ตั้งแต่ตานศีลภาวนาครบถ้วนทุกอย่าง คุณตังหลายร้อยเต้าพันผูนมาตอบคุณแม่น้อย หื้อแม่น้อยมีได้อยู่ดีมีสุขยิ่งกว่าเก่า หื้อมีอายุมั่นยืนยาว ได้ 120 ขวบเข้า อายุ วัฑฒโก อายุ วัณโณ สุขัง พลัง แม่น้อยมีสตางค์เยอะๆ ช่วยสาธุลุงยอง โอ้ ขอบคุณหลวงพ่อเน่อ หลวงพ่อมานิต ถาวโรเนาะ แม่จันเพ็ญ คำโพธา ตั๊กมาตังไลน์เนาะ บุญส่ง ลำปาง แม่ศรีธร จากไชยปราการ ตั๊กมาตังไลน์ เอาแล้วบ่ ศรัทธาญาติโยม ตุ๊ลุงก็ขอนำรายก๋านจากลาศรัทธาไปก่อนเนาะ ศรัทธาจะโทนสาย แม่น้อยกาดนัดเนิด บ้านดอนหลง 28 สิงหา แฮปปี้ เบิร์ธเดย์ เปิ้นเน่อ 76 ปี๋ หลวงพ่อมานิตเป๋นตั๋วแทนปันปอนไปละ แม่ศรีธร หนองบัว ไชยปราการ อุ้ยนงลักษณ์ โดยแม่ทิม ป่าแดด แม่น้อยท่าโทก ลำปาง ป้อเสี่ยวชัย เหล็กกันทาเน่อ น้ำดิบน้อย แม่น้อยอุดุดี จากบ้านไร่นาน้อย แม่จันสม มณี จากหลังกาด แม่สาว แม่ปราณีนะ มณีจร แม่เมา ขี้เหล็ก ฝางนะฮะ แล้วก็แม่สุขแก้ว ศรีลาพรนะ ป้อเศรษฐ์ หยุบแก้ว จากสิริมังคลาจารย์ แม่สมผัส แม่ย่อย สันทราย หลวงพ่อกฤษ พุทธอุทยาน ปางโมกข์ เชียงดาว แม่สุขแก้ว ศรีโพธาราม สารภี อุ้ยสาว คุ้มตะวัน แม่จัน เอ้า ป้อหนานจันเน่อ ห้วยปิง ตั๋วแทนปี้น้องทุ่งหัวช้างนะฮะ แล้วก็ยายพร ร้องวัวแดง สันกำแพง เจียงใหม่ แม่เพ็ญ ขาวเตี้ย คนสู้ชีวิต แล้วก็หลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮอมบุญ ป่าไม้แดง ดอยสะเก็ด มาเป๋นสุดท้าย 15 สายนะ ปอดีเนาะ ศรัทธาเนาะ วันนี้ก็ปอดีแล้ว ตุ๊ลุงก็ขอนำรายก๋านจากลาศรัทธาไปก่อนเน่อ กำอันใดตี้มันเปิงมันเข้าหูก็ขออภัยกับป้อออกศรัทธาเนอะ ตี้ได้อู้พลั้งพลาดพลัดพะเลิดพะเทอไปนะ ตี้ว่าบ่สบอารมณ์ก็ดีนะ บ่ถูกโสตประสาทหูของท่านก็ตุ๊ลุงขอสุมาอภัยตวย ปะกั๋นใหม่เนอะ เมื่อแลงบึด 6 โมง แล้วก็วันจันทร์บุญค่ำตอนบ่าย 3 โมงเมื่อแลงเนาะ โชคดีมีชัยเหมือนกั๋นจุคนจุตานเนอะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง